กราบนอบน้อม ยังคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาเจ้าข้าตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ และก็ขอแสดงความนับถือลุงหนานและป้อน้อยหนุ่มผาจ้อตวย ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ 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 มาแล้ว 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 มาปะกั๋นในรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเพื่อชุมชน ตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาและเครือข่าย ก็ได้ปิ๊กมาปะกับศรัทธาญาติโยมเหมือนเช่นเกย เป๋นประจ๋ำกู้วันอังคาร ตั้งแต่เวลาบ่าย 3 โมงจ๋นเถิง 5 โมงแลง โดยมีต๋นตั๋วเกล้ากับผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน รายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชนนี้ ก็จะออกอากาศ ณ สถานีวิทยุ วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ แล้วก็ส่งสัญญาณไปหลายสถานี เช่นว่า สถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม และก็ตุ๊ปี้สุเทพ สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยก๋านเอื้อเฟื้อถวายเวลาของโยมป้ออุดม โยมแม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดละปูน แล้วก็สถานีวิทยุสุดท้าย วัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง อันนี้ก็เป๋นรายจื้อรายนามของสถานีต่างๆ ตี้เปิ้นฮับสัญญาณในเวลานี้ ก็ขออนุโมทนาขอบพระคุณ แล้วก็อนุโมทนาขอบคุณกับศรัทธาญาติโยมตี้หัวหน้าสถานี เจ้าหน้าที่ ผู้คุมเสียง ช่างคอนโทรล ช่างเทคนิคทุกท่าน ขออนุโมทนาบุญตวยเน่อ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 12 กันยายน พุทธศักราช 2566 เดือน 11 เหนือ เดือน 9 ใต้ แฮมอันนี้ 12 ค่ำ พร่ำว่าเป๋นวันอังคาร วันพูกนี้ก็เป๋นวันห่อวันดา เป๋นวันโกน วันพูกนี้ศรัทธาญาติโยมก็จะได้เกียมข้าวต้มข้าวหนม เกียมห่อนึ่งห่อหมก เกียมข้าวป๋าอาหาร เปื้อจะไปใส่บาตรในช่วงของในพรรษา ต๋ามวัดใผวัดมัน วัดวาอารามต่างๆ วัดใก้บ้านใผใก้บ้านมัน เปิ้นก็จะมีก๋านทำบุญตักบาตรฟังเตสน์ ทำบุญตักบาตรฟังเตสน์ แล้วก็บางตี้เปิ้นก็จะมีธรรมสัญจร รถด่วนขบวนพิเศษ อันนี้ก็จะมีเป๋นบางตี้บางวัดบางวาเนาะ ฉะนั้นก็ศรัทธาญาติโยม วันพูกนี้ก็เป๋นวันกะวันเกียม วันห่อวันดากั๋นแน่ พ่องก็จะห่อข้าวต้ม พ่องก็จะห่อข้าวหนม พ่องก็จะห่อข้าวหนมกะทิ พ่องก็จะห่อข้าวหนมโกน พ่องก็จะห่อข้าวหนมเกือ พ่องก็จะแป๋งข้าวหนมบ่าแต๋ง พ่องก็จะโกนงุ้น แน่ ก็พ่องก็จะบวชกล้วย พ่องก็เอากล้วยมา แป๋งกล้วยบวชชี พ่องก็จะทอดกล้วย พ่องก็จะผัดหมี่ อ้อ สารพัดสารเพเน่อ ข้าวต้มข้าวหนมยามประสานี่นะ ถ้าว่าใผไปเยียะก๋านวัดนี่บ่ได้ก้านเน่อ ถ้าใผไปเยียะก๋านวัดก๋านวา ไปแป๋งวัดแป๋งวานี่ ช่วงถ้าวันจับใส่วันศีลนี่ข้าวต้มข้าวหนมปะเลอะ โดยเฉพาะอย่างยิ่งเนาะ บ่าเดี่ยวหน้าบ่าเดี่ยวนี่นะ หน่อต้ม ศรัทธาญาติโยมว่า หน่อต้ม มันตึงก่ายถาดนั่น ก่ายถาดเถิงเนิงตังนั้น พ่องใส่ตึงสามมัด ถาดละมัด หน่อต้มเน่อ เต้อ หน่อแต๊หน่อว่ามันเข้าหาหน้าหน่อ ก็เดี๋ยวว่างนี้นี่ สักว่างนี่เห็ดจะออกแล้วเน่อ แหมบ่เมินบ่านานนี่เห็ดจะออกละ เห็ดข้าวตอก เห็ดไข่ห่านไข่เหลือง เห็ดม่งโก้ง เห็ดโคน เห็ดโลม แหม เห็ดถอบกะ เห็ดถอบบ่มีแล้ว เห็ดถอบเสี้ยงจูบไปแล้ว เห็ดต่างๆ ก็มาแหมละนะ จะมาแหมละลอกนะ เห็ดต่างๆ นี่นะ จะมาแถมละลอกนึ่งเน่อ เห็ดกับหน่อนี่โจนกั๋นเน่อ เห็ดกับหน่อนี่โจนกั๋น จากเห็ดกับหน่อก็จะเป๋นช่วงของผักกาด จากเห็ดกับหน่อแล้ว มาหาหน้าหนาวก็เป๋นผักกาด ผักกาดจอเน่อ เมื่อเจ๊าแก๋ง เมื่อแลงจอ ต๋ายละ สูเอาหยังไปส่งเข้าวัด ผักกาดจอ แล้วของอุ๊ยลอ จอผักกาด มันก็อันเดียวกั๋นนั่นแหละ เฮ้อ ต๋าย สูยังบ่เอาอะหยังดีๆ ถวายตุ๊เจ้าพ่อง แล้วอุ๊ยเอาหยังมา น้ำพริกน้ำผัก เอาผักกาดลวกกับเหีย มันอันเดียวกั๋นนะ ญาติโยม น้ำพริกน้ำผักก็สกัดมาจากผักกาด แล้วก็เอาผักกาดมาลวกกับ ก็มันก็ดับเบิลผักกาด เนาะ เออ เนาะ เออ นะ เออ ถามเองก็ตอบเองนะเนาะ อ่ะ ว่ากั๋นไป ศรัทธาญาติโยมเหย อาหารก๋านกิ๋นมันเวียนเวียนกั๋นอย่างเอี้ยเนาะ หน้าเห็ดหน้าหน่อผักกาด เห็ดหน่อผักกาด มันตึงบ่ไปตางใดละ ก็ฝนตกกำก็ได้กิ๋นเห็ดกำ ฝนตกกำก็ได้กิ๋นเห็ดกำ เออ มันตึงมากับกั๋นโลด เห็ดไข่ห่านไข่เหลือง บ่าเดี่ยวนี้เห็ดข้าวตอกหากิ๋นยากเนาะ ศรัทธาญาติโยม เห็ดข้าวตอก เห็ดโคน โดยเฉพาะเห็ดโคนนี่ก็ มันเป๋น บ่ใจ้เห็ดโคนของเมืองเฮาอะ มันเป๋นเห็ดโคนตี้อื่น เปิ้นฮ้องว่าเห็ดโคนญี่ปุ่น เห็ดโคนญี่ปุ่น มันบ่ใจ้ มันน้อยกว่าเห็ดโคนขี้ไก่บ้านเฮาอะ เออ มันน้อยกว่าเห็ดโคนขี้ไก่บ้านเฮา เห็ดโคนขี้ไก่ตี้เฮาจะเอาเสียบไม้จี่นะ เออ เอาจี่ เอาเกือเข้าตาเหียหน้อย โอ้ เอาอะไรมาแลกก็ไม่ยอมเนาะ ศรัทธาญาติโยมเนาะ เหมาะก่อ เนี่ย เหมาะแน่ ก็เนี่ยเน่อ ศรัทธาญาติโยมก็จะได้กะได้เกียมกั๋นวันพูก เมื่อฝนบ่ตกนี่ เออ ไปเอาตองเนี่ยเน่อ ศรัทธาญาติโยม ห่อขนมนะวันพูก เออ อี่แม่จะห่อนึ่ง ห่อนึ่งหลวง ห่อนึ่งหลวง เอาไว้ขี้ด้อย ห่อนึ่งน้อย เอาไว้กิ๋นไว้ตาน อันนี้กำโบราณว่าเน่อ บ่ใจ้อาตมาว่านะ ห่อนึ่งหลวงเอาไว้ขี้ด้อย ห่อนึ่งน้อยไว้กิ๋นไว้ตาน ห่อนึ่ง ห่อใดห่อใหญ่ เขาด้นสองไม้ อันนั้นแสดงว่าเขาหมายไว้ เขากั๋วมันเข้าวัด เออ ด้นสองไม้ ด้นไปสองไม้ ถ้าว่าห่อน้อย อันนี้นี่ไม้เดียวอะ ด้นไม้เดียว เออ อันนั้นนี่เขาตานวัด เออเนาะ ถ้าห่อนึ่งป๋านี่บ่ตานเน่อ ห่อนึ่งป๋านี่มันตึงเติบเปิบมันน่ะ เออ ใบบ่าต๋าเสือเขาฮองก้นเนี่ยเนาะ ถ้าห่อนึ่งไก่ซ้ำเน็ต ห่อนึ่งไก่นะ มีก้าใบบ่าต๋าเสือ ใบบ่าต๋าเสือฮองปื๊นเนี่ย เนาะ ว่าเล่นกั๋นบ่ได้ อาหารก๋านกิ๋นเนาะ ศรัทธาญาติโยม เออ อันนี้เปิ้นถวายหยังมาก็ฉัน เปิ้นถวายหยังมาก็ฉัน ตุ๊เจ้าเฮาบ่สามารถจะว่าได้ เออ ว่าเปิ้นก็ว่าเลือกกิ๋น บ่เต้าเปิ้นก็บ่ใส่บาตรหื้อฮูดเน่า มาสุมาเต๊อะ เขาจะบ่ใส่บาตรนะ เนาะ เออ ว่าเล่นกั๋นไป เอาม่วนกั๋นไป อาหารก๋านกิ๋นแต่ละฤดูกาลเนาะ หน้านี้มันก็ อันน่ะกะ หน่อเหีย พอหน่อออกแล้ว กว่างมันออกแล้วเหรอ ศรัทธาญาติโยม กว่างมันก็เริ่มมีแล้วเหรอ แหมบ่เมินบ่นาน เปิ้นก็จะมีก๋านโจนกั๋นแล้วเหรอ โจนกว่าง ความเข้าไป ความ เอี้ย ถ้ามัน เขามันหยุมกั๋นนะ เปิ้นฮ้องว่าหยัง หยุมบูยา เออ หยุมบูยาแล้วก็ความ มันหนีบกั๋นนะ ความกั๋น เออ สมัยก่อนนี่ม่วนนะ โจนกว่างเนาะ สมัยอาตมาเขาเป๋นละอ่อนน้อยๆ นี่ โธ่ กิ๋นข้าวแลงแล้วก็วิดปึ๊กกั๋นเน่อ กิ๋นข้าวแลงแล้ววิดปึ๊กกั๋นเน่อ กว่างเหียอ้อย โจนเปิ้นโจนบ่โจนบ่ฮู้ เฮาต้องเอาไปนั้นนะ ถ้าใผมาต๊าเฮาก็ป่อยอะเน่อ เอาใส่กอนละ อันนั้นเป๋นเรื่องของเขา ใผจะไม้ผ่านคนเดียวเขา แล่ดๆๆๆ ผ่านคนเดียวเขา เออ กวางคิงก๊านนะ ก๊านกาชนะกำหัวเขาจุเฮา เฮาก็บ่ฮู้เรื่องอะ เฮาแต่ใจ๋เฮาหุม เออ ใจ๋เฮาหุม อันนี้วิถีจีวิตของปื๊นบ้านปื๊นเมืองเฮาเนาะ วิถีจีวิตปื๊นบ้านปื๊นเมืองเฮานี่มันตึงระวนไปหาอย่างเงี้ย ระวนไปหาเรื่องต่างๆ มันเป๋นเรื่องสิ่งละอันพันละน้อย เอามาเล่าหื้อศรัทธาญาติโยมฟัง สุมาเต๊อะ แล้วก็งานสลาก พอเดือน 12 ออกมา ก็จะเป๋นงานสลาก งานตานสลาก หาญาติปี้น้องตานสลาก สะพ่องก็จะตานสลากขอฝน ฝนบ่ตก ตานสลากขอฝน นี่ เปิ้นก็มีนะ ตานสลากน้อย ตานสลากขอฝน อันนี้นิมนต์ตุ๊เจ้าพระนายวัดเฮานะ บ่ได้นิมนต์ตี้ไหน เนาะ สลากขอฝน เออ ก็มี สลากออกหัววัดก็มี อย่างตี้มวลชนคลื่นสีขาวของเฮานี่ก็วันตี้ 16 เน่อ วันตี้ 16 เปิ้นจะมีก๋านตานก๋วยสลาก หรือว่าสลากกะพัด บ้านเฮาฮ้องง่ายๆ ก็กิ๋นก๋วยสลาก หรือว่ากิ๋นสลาก วันตี้ 16 ตี้ม่อนพระศรีสองเมือง ดอยนางเกี้ยว ฉะนั้นศรัทธาญาติโยมก็ใผจะไปฮ่วมก็อนุโมทนาเน่อเนาะ ใผจะเอาก๋วยไปตาน เออ ขอตานไปหาญาติปี้น้อง เขียนเส้นไปเหีย เขียนเส้นน้อย เจติตานัง สลากกะพัตตานัง อันนี้จะตานไปหาญาติมิตรปี้น้อง อี่ป้ออี่แม่ อุ๊ยหม่อน เนี่ย มันนึ่งตานไปได้หมดอะ เผียวแม่งัวตั๋วควายปู๊น ตานหาแม่งัวตั๋วควาย งัวกู้นั้นมันเกยได้ใส่ล้อหื้อ งัวกู้นั้นมันเกยได้ใส่นาหื้อ ควายแม่นั้นมันเกยได้ไถนาหื้อ ใส่นาหื้อ หื้อขวา หื้อขวาน่ะ แต่ก่อนเนาะ ขวา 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 เนี่ย ง่อมนา ขวา ขวา เนี่ย ก็หื้อมันอาย อาย อายไป ขวา เอ๊ะ เปิ้นไถนานี่ ซ้ายบ่ปอได้ยินใผว่านะ ส่วนมากก็จะบอกว่าขวานั่นน่ะเน่อ ไถนางัวควายนี่นะ ก็ส่วนมากนี่ ขวา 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 ไป ซื่อไป ก็เถิงตี้นั้น อาย มันฮู้กำนะ งัวควายสมัยก่อนมันฮู้กำเนาะ ว่าหื้ออายมันก็งวายทันทีอะ เอาไปขวามันก็ไปขวา ขวา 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 เออ บ่าเดี่ยวใค่หื้อละอ่อนเฮามาหันนะเนาะ ใค่มีไฮ่มีนา แล้วก็หื้อละอ่อนไถนาแบบสมัยก่อนนั้นนะ ฝึกงัวฝึกควายดีๆ อะนะ แล้วหื้อละอ่อนผ่อนะ ละอ่อนเขาจะถึงเนาะ เออ มันยังฮู้เอ้ยเนาะ ก็ว่าไปขวามันก็ไปขวานะ ถ้าหื้ออายมันก็งวายนะ เออ มันเข้าท่าดีนะเนาะ บ่าเดี่ยวมันบ่มีอั้นละ แอกอ้อม แอกอ้อม แอกคอ เนี่ย แอกมีสองอันกั๋นลอ แอกอ้อม แอกคอ มีสองแอกกั๋นลอ แอกตี้เอาใส่คอควายเนาะ ดู ไปเผียปู๊นกั๋นนะ เจิญจวนเปิ้นไปวัดแล้วลวดไปเถิงไถนา ว่าศรัทธาญาติโยมว่ามีตี้ไหนพ่อง เออ อ่ะ จะไปลืมเน่อ วันตี้ 16 ก็ไปฮ่วมกิ๋นสลากตวยกั๋นเนาะ ใผจะถวายเส้นใหญ่ ใผจะตานเส้นน้อย ถ้าเส้นใหญ่ก็ถวายกับต๋นตั๋ว ถวายปายภาคหน้า อันนี้ว่า อิมินา มัทธุบุปผาราชาตานัง สลากกพัตตานัง เจติตานัง มันเป๋นว่าสลากกพัต ตานไปหาญาติ ตานไปหาผีต๋ายเก่าเน่าเมิน ตานไปหาแผวแม่งัวตั๋วควายปู๊น เออ อันนี้ก็ เปิ้นว่าเส้นน้อย เส้นน้อย เส้นน้อยนี่ตานไปสะปะ เส้นใหญ่นี่ตานไว้ภายหน้า ใผจะตานเส้นใหญ่ก็ได้ เส้นน้อยก็ได้ ไปจด เอาเขียนเส้นไปหื้อเรียบร้อย ก็เดี๋ยวเปิ้นก็ ตุ๊เจ้ากี่เส้นหา สมมุติตุ๊เจ้า 10 นี่เนาะ อันนี้สมมุตินะ ตุ๊เจ้า 10 เณร 5 ม่วนนาเส้นสลากเนาะ บางทีก็ตุ๊เจ้า 5 เณร 3 ก็ม่วนอยู่ เซาะหาเส้น โอ้ มันอึมครึอึมครึมเหียหน่อยนะเนาะ มันเปิงนะ เซาะเส้นสลากนะ แต่จะไปโจ๊ะโละก๋ำลังว่าเส้นสลากกั๋น เปิ้นก๋ำลังป่อยกั๋นแล้วจะไปเซาะเส้นนะ ฝนแดดนี่ก็ ยุ่งเน่อ มันเปียะนะ ศรัทธาญาติโยม เปียะตึงครัว เปียะตึงครัว ตุ๊เจ้าบ่หลอกซอกแซก นักแก่พ่อง ฉะนั้นก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ เส้น เปิ้นจะมีก๋านกิ๋นก๋วยสลากกั๋น ตานก๋วยสลากกั๋นเนาะ แล้วก็ศรัทธาญาติโยมวัดมณฑาทิพย์เน่อ วัดใหม่มณฑาทิพย์ก็ไปปะกับอาตมาได้วันฮือเน่อ วันศีลตี้จะเถิงนี่นะ เวลาบ่ายโมงอาตมาจะได้ไปเตสน์ธรรมเล่าธรรม ต้านตุ๊ปี้วันใหม่เปิ้นก็ขอนิมนต์ว่าขอนิมนต์เตสน์แล้วก็เล่าผูกหกคือกั๋นเน่อ สุริยคราสกุมารผูกตี้หก อาตมาภาพก็จะได้ไปเตสน์ไปเล่าหื้อศรัทธาญาติโยมได้ฟัง ปิ๊กมาเถิงวัดก็ ตี้วัดอาตมาก็เตสน์ผูกธรรมเดียวกั๋นนั่นนะ แต่วัดอาตมานี่คงจะเป๋นผูกตี้เจ็ดก็หา จะเป๋นผูกตี้เจ็ดนะ วันศีลตี้จะเถิงนี่นะ แต่ว่าตี้วัดมณฑาทิพย์เปิ้นเป๋นผูกหก ว่าก็นิมนต์อาตมาไว้ บ่ายโมง ปะกั๋นเน่อ บ่ายโมงเน่อ ปะกั๋นบ่ายโมง เตสน์แล้วอาตมาก็สวีวี่วีปิ๊กบ้านอาตมา เพราะว่าจะต้องมาฮ่วมกิจกรรมตี้วัดแถม มาเป๋นผู้สรุปธรรม เป๋นผู้สรุปบรรยายธรรมแถม เรียบร้อยก็มีก๋านทำวัตรเย็น ภาวนาตวยกั๋นแถม นี่ อันนี้ก็แจ้งกับศรัทธาญาติโยมเน่อ วัดใหม่มณฑาทิพย์ก็ไปปะกั๋นได้เน่อ บ่ายโมงเนาะ เวลาบ่ายโมง เตี้ยงไปอาตมาเถิงปู๊นละ 11 โมงก็ฉันเพล ฉันเพลแล้วก็รอรถมาฮับ รถมาฮับ บ่ายโมงก็ขึ้นเตสน์ละ เตสน์แล้วก็ปิ๊กมาวัดตั๋วเก่า เนาะ ศรัทธาญาติโยม นี่ก็แจ้งกับศรัทธาญาติโยมไว้ เอาละบ่ โห อารัมภบทไปนักแล้วนี่ ธรรมผูกหก ยังบ่ได้เตสน์ได้เล่าเตื้อ ศรัทธาญาติโยมเหย มันก็ยากอะเนาะ มันอู้ไปอู้มา มันก็ติดลมไปติ๊ก ติ๊ก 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 นะ ติดลมไปติ๊ก ติ๊ก วันนั้นขอสุมากับโยมปี้พิสมัยตวยเน่อ รายก๋านธรรมะคลายเครียดภาคกลางคืนวันอาทิตย์ อาตมาก็ตั้งใจ๋ว่าจะมาหื้อตัน แต่ว่าเผื่อได้เตสน์ เผื่อจะเสร็จจากงานขาวดำมันหัง เผื่อจะเสร็จก็ปอ 4 ทุ่มป๋ายละ เผื่อปิ๊กมา โอ้ เกิ่งก๋างหางมะ จะเข้าก็ มันก็บ่ปะติดปะต่อกั๋นเนาะ เลยบ่ได้เข้ารายก๋านสักกำ ฝนก็แซะๆ เหียวันนั้น ฟ้าก็ฮ้องไก๋ๆ คะลึ่งคะลึ่ง โอ้ ก็บ่เป๋นท่า ก็เลยบ่ได้โทรหาอาจ๋ารย์สมัครสักกำ บ่ได้เข้ารายก๋านสักกำ ขอสุมาอภัยเน่อ สุมาโยมปี้พิสมัย เปิ้นเปิดฟังอยู่เนาะ สุมาเน่อ แล้วก็สุมากับต้านอาจ๋ารย์วิศวัตรตวย อาจ๋ารย์วิศวัตรจะว่าเนาะ ก็ยังใดกั๋นเนี่ย เตสน์ธรรมก็ มาเล่าธรรมก็บ่เล่าปะติดปะต่อกั๋นนะ ใจ๋เย็นๆ อาจ๋ารย์ มันตึงจบ มันตึงจบแน่นอนแล้วเนาะ มันตึงจบ ใจ๋เย็นๆ ก่อนเต๊อะ วันนี้ก็เจ้าภาพรวมเน่อ เจ้าภาพรวบยอด ตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมวันนี้นะ รวบยอด ไม่มีใครเป๋นเจ้าภาพ เป๋นว่ารวบยอดหมดอะ อ้อ มีทุกคน บรรดาคนฟังทุกท่านนะ เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมหมด วันนี้ วันอังคารตี้แล้ว อาตมาภาพได้เล่ามาจ๋นเถิง ได้เล่าธรรมผูกตี้ห้าเนาะ วันนั้นนะ วันอังคารตี้แล้วเนี่ย อาตมาได้เตสน์ ได้เล่าธรรมผูกตี้ห้า ผูกตี้ห้าเปิ้นก็ว่า ผูกตี้ห้านี่ก็ พระเจ้าเมืองพญานาคเนาะ ได้แต่งตั้งหื้อเจ้าสุริยคราชกุมาร ได้เป๋นราชบุตรเขย แล้วก็ตั้งหื้อเป๋นเจ้าเมืองพญานาค อี้นะ วันนั้น แล้วทีนี้ก็ อยู่มา อยู่เมินมา เมินมา เจ้าสุริยคราชนี่ก็กึ๊ดเติงหาแม่สีคำ แล้วก็แม่อุ๊ยปทุมมาบัวแสง ก็ไห้เนาะ ไห้ นางเกษณาก็ถามว่า เออ เจ้าปี้ไห้อะหยังเพคะ นี่ ก็เล่าหื้อฟัง ก็ปาไปหาป้อพญานาค เล่าหื้อป้อพญานาคฟัง ป้อพญานาคก็เลยเอาแก้ววิเศษ ส่องหื้อส่องผ่อ อธิษฐานแล้วก็ส่องเน่อ ส่องแล้วว่าใค่หันใผก็ส่องไปเต๊อะ แล้วจะหันต๋ามสมใจ๋นึกบางรำพู นี่ลอ เจ้าสุริยคราชกุมารก็เอาแก้วมาอธิษฐาน ขอได้หันแม่อยู่ตี้ไหน ได้หันอุ๊ยอยู่ตี้ไหน เอกะ ก็ได้หันแต๊ลอ ได้หันนางสีคำนี่ โอ้ แม่สีคำอยู่กับป้อปู่ อยู่กับป้ออุ๊ยปุ้น อี้นะ โอ้ แม่อุ๊ยบัวแสงก็ยังอยู่ดีสบายลู เอ๊ะ แล้วก็อัน อยู่มาแถมบ่เมินบ่นานก็เจ้าสุริยคราชก็ขอลา ขอลาปิ๊กบ้านปิ๊กเมือง ป้อพญานาคก็เอาแก้ววิเศษหื้อแถม ว่าใค่ได้สิ่งไหนอธิษฐานเต๊อะ จะเป๋นต๋ามนั้น แล้วก็เอาดาบสะหลีกัญไชยหื้อ เอาธนูหื้อ เนี่ย เอาของต่างๆ หื้อแถมนักหนาปาป้าน แล้วก็ถามนางเกษณาว่า เกษณาจะไปตวย ไปตวยผัวตั๋วเก่าก่อ นางเกษณาก็ว่าหม่อมฉันเป๋นนาค หม่อมฉันจะไปอยู่กับคนมันบ่สมควรเพคะ หม่อมฉันจะไปส่งเจ้าปี้ แล้วก็ปากั๋นไปส่งเถิงเขตเมืองคน เจ้าสุริยคราชกุมารก็เดินตางคนเดียวแหละ หมู่นั้นก็ทูลลาปิ๊กหมด ยามนั้นก็มีลูกเก็บของพระฤๅษี จื้อว่าเทวเสนา ก็ฮ้อนวิชาแหละเนาะ คาถาป้อบุญธรรมสอนหื้อ ก็ตั้งใจ๋จะฆ่าเจ้าสุริยคราชกุมาร ก็เจ้าสุริยคราชก็ก๋ำคอได้ ก๋ำคอได้ แล้วก็ขอเป๋น เจ้าเทวเสนานี่ก็ขอเป๋นเปื้อน ขอไปตวย ไปเป๋นทาส ไปเป๋นลูกน้องป้องป๋าย แล้วก็ยังมีพรหมเสนา ก็จะฆ่าเจ้าสุริยคราชกุมารแถม เจ้าสุริยคราชกุมารก็ก๋ำคอได้แถม ก็ขอเต๊อะ ขอเต๊อะ กั๋วต๋าย ก็เลยป่อย เขาตึงสองก็เลยไปเป๋นเปื้อนเป๋นป๊องกั๋น แล้วก็มาเถิงนางสีคำ นางสีคำนี่ก็บอกหื้อเสด็จป้อพระเจ้าสุวรรณเนตรว่า โอ้ เสด็จป้อ หม่อมฉันว่าไปตวยหาเสด็จแม่บัวแสงดีกว่า เออ อี่ป้อนี่ไป อี่ป้อบ่ฮู้ตี้ มึงฮู้ตี้ มึงก็ไปไป นำไพร่พลไป นี่นะ แล้วก็เขาตังหลายก็แป๋งเฮือ แป๋งเฮือพาย เฮือพาย หรือว่าเฮือกาปี๋นี่นะ ศรัทธาญาติโยมเนาะ เฮาฮ้องว่า บ้านเฮาฮ้องว่าเฮือกาปี๋เนาะ อ้อ เฮือกาปี๋นี่ก็ 2,000 ลำ โอ้ มันจะม่วนนะเนาะ เออ มันจะม่วนปอเขาอะนะ แป๋งเฮือกาปี๋ลอ เรียบร้อยแล้วก็พายกั๋นนั่นน่ะ ห้าห้อยเจี๊ยบเจี๊ยบนั่นกะ ห้าห้อยเจี๊ยบเจี๊ยบนะ นามันมีเต้าอั้นนะกะ นามันมีห้าห้อยเต้าอั้นโล ส่วนว่าเจ้าสุริยคราชกุมารนี่ก็ โอ้ ได้ไปหาเฝ้าพระฤๅษี แล้วก็นางปทุมมาบัวแสง ได้ตั๊กตายปราศรัยกั๋น แล้วก็อธิษฐานหื้อเป๋นปราสาทราชมณเฑียรอันงาม แล้วก็อธิษฐานเอาเกี้ยวมาสร้างศาลา เนรมิตศาลา หลังแหมใหม่หื้อป้อฤๅษี วันนั้นอาตมาเล่ามานี่นะ แล้วก็เจ้าสุริยคราชกุมาร ก็ได้ปฏิสันถารต่างๆ ส่วนว่านางสีคำก็ปาเอาไพร่พลตังหลายจากเมืองแสงคำ มาจ๋นเถิงฝั่งน้ำ มาจ๋นเถิงฝั่งน้ำ จะเข้าเขตของพระฤๅษี ก็นางสีคำก็สั่งหื้อคนตังหลายแป๋งตูบแป๋งปางไว้ เอาไว้นอน แป๋งตูบแป๋งปางกั๋นไว้นอนพักก่อน วันใหม่ก้อยไป เอกอะ วันใหม่ก้อยไป เขาก็ไชโยโห่ฮ้องกั๋น พ่องก็เอาก๋องเอาก๊องมาตี๋ สะพ่องก็เปิดเพลง ลอ เอาแฮนนี่ไดเข้าใส่เปิดเพลง ลอ สมัยนั้นมีว่ะฮะ แฮนนี่ไดได้ เปิดเพลง พ่องก็ฮ้องเพลงสมยศ ทัศนพันธ์ พ่องก็ฮ้องเพลงสุรพล สมบัติเจริญ เขาฮ้องเพลงกั๋นเซ้าๆ วันนั้นอาตมาเล่ามาเถิงตี้นี่นะ วันนั้นอาตมาได้เล่าธรรมผูกตี้ห้า มันจบลงตะอี้เนาะ วันนี้อาตมาก็จะมาต่อผูกตี้หกเน่อ ถ้าชั่วโมงนี้บ่จบ ชั่วโมงหน้าจะเอาหื้อมันจบ เนาะ วันนี้เอาจบผูก จบผูกไปเลย ขี้คร้านจะแบ่ง แต่ตี้ 104 นะ เฮาจ๋ำเป๋นต้องแบ่ง ตี้ 104 นะ เฮาต้องแบ่ง เพราะว่าเวลาเปิ้นก็หื้อแต่ละช่วง แต่ละช่วงเนาะ อันนี้ก็ญาติโยมก็ฟังกั๋น ถ้าจะฟังเต๋มอิ่มก็ต้องฟังในคลื่นสีขาว 3 โมงเถิง 5 โมงเนี่ย ฟังจ๋นเต๋มอิ่มเนาะ เอาละศรัทธาญาติโยม อาตมาภาพจะได้เตสน์แล้วก็เล่าผูกตี้หก ในเรื่องสุริยคราชกุมารเน่อ เรื่องราวจะเป๋นอย่างใดนั้น ศรัทธาญาติโยมก็ถ้าฟังเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนาสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมีใจ๋มักใฝ่ตังบุญ จึงหื้อตานหนุนเตื่อมก้ำ มีข้าวน้ำโภชนะอาหาร ตังของกิ๋นของตาน สัปปริวารตังหลายมวลฝูงนี้ เปื้อจะมาใค่ปู๋จาพระสัทธรรมเตสนา สุริยคราชกุมารผูกตี้หก นิมนต์อาตมาภาพมาเป๋นองค์เตสน์เตสนา ในก๋านราบัดนี้ เปื้อจักมาอุทิศนาบุญส่วนกุศล ไปหาปิตามารดาป้อแม่ ตังเฒ่าแก่สัมพันธวงศาญาติกาญาติ มิตรปี้น้องอันได้ล่วงลับดับขันธ์ ลางพ่องก็จะตานไว้ภายภาคหน้า ตานไปหาเตวบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมและนายเวร สัตว์ตังหลาย ตี้มูลศรัทธาได้ย่ำยีตี๋ข้า ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี ขอผละนาบุญส่วนกุศลมวลฝูงนี้ จงหื้อไปรอดไปเถิงยังเขาเจ้า ได้ฮับเอาของกิ๋นของตาน ได้กิ๋นได้บริโภคแล้ว ก็ขอเอาจิตวิญญาณ เอาต๋นเอาตั๋ว ขึ้นสู่สวงสวรรค์จั๊นฟ้า บุญสมปานแก่นกล้า ได้เถิงอมตะมหาเนรปานเวียงแก้วปู๊นเต๊อะ เอาละเนาะ ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน อาตมาภาพก็ได้ใส่ระบำทำนองเป๋นตี้เรียบร้อย ต่อไปก็จะมานั่งเล่าหื้อกับศรัทธาญาติโยมได้ฟัง ถ้าเตสน์กับเล่านี่ ความจริงนี่เล่าม่วนนะ ศรัทธาญาติโยม เฮาเล่าไปเล่ามา เล่าไปเล่ามา จะหื้อมันม่วนก็ใส่อารมณ์ไปพ่อง ใส่ไข่ใส่นมไปพ่อง ใส่ไข่ใส่นมหื้อมันหวาน หื้อมันมันไปพ่อง เนาะ เปื้อหื้อสร้างสีสัน ศรัทธาญาติโยม จะไปกึ๊ดว่าอาตมานี่เป๋นผู้ทำลายพระธรรม ทำลายธรรมกำเมืองหื้อมันเสียหาย บ่ใจ้ เฮาก็เอาหื้อมันเข้าประยุกต์ประสม หื้อมันเข้าประยุกต์กับยุค หื้อมันปอเหมาะปอควร เฮากิ๋นแก๋ง เฮาก็ใส่อันนั้นหน้อย อันนี้หน้อย เฮาฟังธรรม เฮาก็ใส่อันนั้นหน้อย อันนี้หน้อย มันก็ลำไป ฟังธรรมก็จะม่วนไป ศรัทธาญาติโยมก็บ่ต้องกึ๊ดอะหยังนักหนาปาป้านเนาะ อ่ะ ต่อไปเป๋นสุริยคาสกุมารผูกตี้หก เปิ้นว่าจาใด เปิ้นว่าเสียงของไพร่พลมนตรีตังหลาย ดังไปจ๋นเถิงตี้อยู่ของเจ้าสุริยคาสกุมาร และแม่อุ๊ยบัวแสง เสียงดังไปจ๋นเถิงปู๊น ยามนั้น เจ้าสุริยคาสกุมารก็ได้ยินเสียงโยธาโห่ฮ้องสนั่นก้องไปมา พ่องก็ตี๋ก๊อง พ่องก็ตี๋ก๋อง พ่องก็เปียหัวลีมาเป่า แน่ หัวลีเนาะ ศรัทธาญาติโยม หัวลีตี้เปิ้นเป่าฮูด เอาฮูดกับปาก เปิ้นฮ้องเมาส์ออร์แกนนี่เนาะ หัวลีลม หัวลีตี้เปิ้นเป่า เอาปากฮูดไปฮูดมานั่นนะ มันม่วนไปแหมอย่างลอ พ่องก็จ๊อย พ่องก็ซอ พ่องก็ฮ้องเพลง พ่องก็เอาลูกปาดมาตี๋ สะพ่องก็เอาลูกปาดมาตี๋ พ่องก็เอาก๊องวงมาตี๋ ก๊องวงตี้เปิ้นตี๋นุงๆ นั่นนะ ก๊องวงตี้เปิ้นอยู่เครื่องก๋าง เปิ้นตี๋มันดังนุงๆ นุงๆ อะ ม่วนนะ ก๊องวง พ่องก็เอาลูกปาดมาตี๋ พ่องบ่มีลูกปาดเปียเอาไม้กีบ ผ่าไม้กีบ เอามาห้อยมัดตั๋วเปิ้นก็ตี๋ไปตั๋วเปิ้นนั่นนะ ม่วนบ่ม่วน เนาะ ยามนั้นเจ้าสุริยคาสกุมารก็ว่า โอ้ เสียงโยธานี่เสด็จแม่เอาโยธามาฮับเอาอุ๊ย ปิ๊กเข้าบ้านเข้าจอง ปิ๊กเข้าบ้านเข้าเมือง ฮู้แต๊ บ่าเดี่ยวนี้เสด็จแม่คงบ่ฮู้ว่าเฮามีหนี้ บ่ฮู้เตื้อ แต่ว่าเสียงโยธานี่มาเส้นเนี้ย เมื่อคืนเขาต๋ามไฟกั๋นเหรอ เมื่อคืนเขาได้ สมัยก่อนบ่มีโกม บ่มีหยัง ถ้าอย่าเอาขี้ย้าเนาะ ขี้ย้าต๋ามเนาะ เปิ้นว่าหันไฟโม่งๆ มากๆ เหีย แสดงว่าเขาก็บอก อ้าว ก็เขาดังไฟอะเนาะ ดังไฟเปื้อเป๋นสัญลักษณ์ บ่หื้อสัตว์หื้อหยังมากวนมาคุยอะ บ่ฮู้นะ อันนี้เฮาก็บ่ฮู้ แต่ก็ เจ้าสุริยคาตกุมารนี่ก็เลยสั่งหื้อพรหมเสนาผู้มีคาถาอันดี บอกว่า พรหมเสนาเหย บ่าเดี่ยวนี้เสด็จแม่สีคำนำไพร่พลนำโยธา เปื้อจะมาฮับเอาเฮาแล้วก็อุ๊ย เสด็จนิวัตสู่พระนครแสงคำ ขอพรหมเสนาเนี่ย ไปหาเขากำลอ เมื่อไปหาเขาก็ไปแสดงเตจะอิทธิฤทธีของตั๋วเก่าหื้อเต๋มตี้ หื้อเขากั๋วกำลอ หื้อเขาได้เก๋งขาม หื้อเขากั๋วพ่อง ได้ก่ะ ได้ก่ะ เจ้าปี้ นี่ลอ หมู่ เจ้าพรหมเสนานี่นะ ได้ก่ะเจ้าปี้ นี่ลอ ว่าแล้วก็เหาะสยองขึ้นบนอากาศ คนเมืองฮ้องว่าซานไป เหาะหรือว่าซานไปวิวเดียว แล้วก็ไปยืนก๋างอากาศ ไปยืนก๋างอากาศ บอกว่า อย่างใดกั๋นกำเดียวก่อน ยั้งบ่าเดี่ยวนี้ เสียงก๊องเสียงก๋องอือตือ เสียงก๊องเสียงก๋องอะหยัง พ่องก็จ๊อย พ่องก็ซอ สู่เขาลุกไหนมานี่ แห เขาก็แหงนผ่อบนอากาศก็บ่หัน เจ้าพรหมเสนานี่นะ เขาผ่อบนอากาศก็บ่หันโล โอ้ ไผบ่ะ ผีเขาว่าคน สู่เขาเนี่ยก่ะ เป๋นผีป่ากา เป๋นผีห่าซาตานกา เป๋นไผ มาเดือดมานันอย่างตี้นี่ ปอบ่เก๋งใจ๋กูพ่อง ปอบ่เก๋งใจ๋เฮาพ่อง อันนี้นะ ข้าเจ้าป้อทองหยิบนะ นี่ลอ มีฤทธิ์เหาะได้ ดำดินได้ หายตั๋วได้ โอ้ แล้วเจ้าป้อหยังโล้นมุย ก็เหาะ ก็เหาะได้ ดำดินก็ดำได้ แล้วหยัง แค่โล้นตะอี้บ่ได้ ว่าเล่นบ่ได้เน่อ สู่เขาบ่นับบ่ถือเฮา ซึ่งเป๋นลูกของนางสีคำ เฮานี่เป๋นลูกนางสีคำนะ ยังบ่นับบ่ถือเฮา มาเดือดนันสันเล้า มาเดือดกั๋นนี่ อดๆ อัดๆ ฮะ บ่ฮู้จักเฮากา เฮาจะต้องสั่งสอนเจ้าตังหลายลอ เรียบร้อยแล้ว เจ้าพรหมเสนานี่ก็เสกมนต์ไป เมื่อเสกมนต์ไปก็ก๋ายเป๋นยักษ์แหละ โอ้ ก๋ายเป๋นยักษ์ ก๋ายเป๋นเสือเป๋นหมี โป๋โธ่ ไล่ติดหมู่อันเสนาอามาตย์ หมู่ไพร่พลหมู่นั้นนะ ไล่ติดก็หมู่เสนาอามาตย์ตังหลายก็กั๋วแหละ โป๋โธ่ อะหยังผ่อตังนั้นก็ยักษ์มากั๋นอดๆ อัดๆ เหมือนจะกิ๋นเขา อันนั้นก็เป๋นเสือเป๋นหมี เฮ้ย เปื้อนเฮ้ย ปากั๋นกอดกั๋นไว้อะ หมู่เสนา หมู่ทหารหมู่นั้นนะ แม่ทัพนายกองหมู่นั้น กอดกั๋นไว้ เปื้อนเฮ้ย เฮาถ้าจะต๋ายกำเนี้ย อี้ลอ กึ๊ดเถิงคุณของอี่ป้อแม่เฮาเน่อ แล้วก็กึ๊ดเถิงคุณพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ พุทโธ ธัมโม สังโฆ เนี่ย เดี๋ยวบ่ต๋ายบ่กึ๊ดแน่ จะต๋ายมาเมื่อใดเมื่ออั้นนะ มากึ๊ดพุทโธ ธัมโม สังโฆ นี่ บ่ต๋ายบ่กึ๊ดลอ ขอกึ๊ดขอยึดเอาพระรัตนตรัยหน่อยนะ เฮาจะต๋ายละเน่อวะ กั๋วกั๋น เจ้าสุริยะ บ่ใจ้เจ้าสุริยะ เจ้าพรหมเสนา เป่าไปแถม เสกหื้อเป๋นต่อเป๋นแตน เป๋นเผิ้ง เป๋นมิ้น เป๋นม่าน ไล่หมู่ไพร่พลหมู่นั้นแถม เขาก็ยิ่งกั๋วแหละ โอ้ อันนึ่งก็เป๋นยักษ์ อันนึ่งก็เป๋น โอ้ โธ่ โอ้ มีตึงเสือ ตึงหมี ตึงต่อ ตึงแตน ปากั๋นไห้ไห้หุยหุย เศร้าเหีย ปากั๋นไห้ไห้หุยหุย เพราะความกั๋ว เจ้าพรหมเสนาก็ยังบ่แล้วเตื้อ เสกหื้อเป๋นฝน เสกหื้อเป๋นฟ้าฮ้อง เสกหื้อมืดหมด บ่หันหยังสักอย่าง เขาตังหลาย โอ๊ย กรรมอะหยังของเฮาหนอ กรรมอะหยังของเฮาหนอ หมู่เสนาอามาตย์นั่นนะ ทหารต่างๆ นี่นะ มันเป๋นกรรมอะหยังของข้าหนอ บ่าเดี่ยวนี้ซ้ำหมู่ยักษ์ก็มาไล่ เสือหมีก็ไล่ ต่อแตน เผิ้งมินหมานก็มาไล่ บ่าเดี่ยวนี้ซ้ำฝนตกฟ้าฮ้อง ซ้ำบ่หันอะหยัง มืดตึ๊มืดตาน โอ๊ย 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 ไห้ไห้หุยหุย เปื้อนเหย เฮาจะต๋ายกั๋นแล้วนะ บางคนก็ เออ ต๋ายก็ต๋าย เมื่อเถิงเวลา ชีวิตบ่ดิ้นก็สิ้น ชีวิตบ่สิ้นก็ดิ้นนะบ่เฮย ไหนๆ ก็จะต๋ายละ อี้ล่ะ ไอ้คนตี้ขี้ไห้ก็มันขี้กั๋วก็ไห้เศร้าๆ เหีย เรียบร้อยแล้วก็ พรหมเสนาก็ปิ๊กมา บอกหื้อเจ้าสุริยคาสกุมาร เจ้าสุริยคาสกุมารก็เลยบอกว่า อ้าว เนี่ย เจ้ายังบ่เสี้ยงภารกิจเตื้อนะ พรหมเสนา ยังหาหมอ ไปเอาแม่ข้ามา แม่ข้าจื้อสีคำ อยู่ตางใดไปเอามา ไปอุ้มเอาแม่ข้ามา ได้กะ เออ ลูกพี่สั่งมาเต๊อะ ทำได้หมด เจ้าพรหมเสนา ไปแถม เหาะ แล้วไปอยู่ก๋างอากาศแถม คนไหนแม่สีคำ อันเป๋นแม่เจ้าสุริยคาสกุมาร คนไหนจื้อว่าแม่สีคำ ยกมือมา เออ นางสีคำก็ อันเนี้ย ยกมือขึ้น เจ้าพรหมเสนาก็อุ้มเอานางสีคำสยองซานมารวดเร็วดังหนึ่งลมพัด โด เฉวียนฉวัดไปในจักราศี โด รวดเร็วดังหนึ่งลมพัด ศรัทธาญาติโยมว่า โอ้ แล้วก็อุ้มปามา เหาะมาเถิงตี้เจ้าสุริยคาสกุมารกับแม่ปทุมมาบัวแสงอยู่ โอ้ ตังเจ้าสุริยคาสกุมารก็เข้ากอดเข้าหวาน เสด็จแม่ เสด็จแม่หนีลูกไปไหน เอกะ อู้ไป นางปทุมมาบัวแสงก็ อี่น้อย มึงไปอยู่ตี้ไหนมา อี่แม่นึกว่าบ่ได้ปะแล้ว เอกะ เอากั๋นไห้ นางสีคำได้หันลูก ได้หันแม่ก็เป๋นลม ศรัทธาญาติโยมเหย เออ ได้หันลูก ได้หันแม่ก็ดีอกดีใจ๋ เป๋นลม นางบัวแสงก็ปอมียาหอม ยาอม ยาดม ยาหม่อง ก็เอามาหื้อนางสีคำดม นางสีคำได้สติตื่นจื้นขึ้นมา แล้วก็ตึงเจ้าสุริยคาสกับนางบัวแสงก็ถามตี้มาตี้ไป นางสีคำก็เล่าหื้อฟัง ต่างคนต่างเล่าหื้อกั๋นฟัง เจ้าสุริยคาสกุมารก็บอกว่า ลูกเนี่ยถูกนางนาคอัยกาจุ มันป๋อมเป๋นอี่แม่ เหมือนอี่แม่ เหมือนแต๊เหมือนว่า จุลูกไปอยู่เมืองนาคได้ 3 ปี๋ ธัมโมสังฆัง เหียเต๊อะ เออ โอ้ เมื่อได้อู้กั๋นเป๋นตี้เรียบร้อยแล้ว เจ้าสุริยคาสกุมารก็เลยบอกหื้อเจ้าพรหมเสนาว่าไปแก้มนต์สูเหีย เออ ไปแก้มนต์สูเหีย ไปแก้มนต์ถอนคาถาเหียเน่อ เจ้าพรหมเสนาก็เหาะไปแล้วก็ไปแก้มนต์ ต๊องฟ้าก็ใสสว่างอย่างเก่า หมู่ยักษ์ เสือหมี แต ตนต่อเผิ้งมีนหมานไปหมด หมู่เสนาอามาตย์ตังหลายดีอกดีใจ๋ก็เอาก๋องมาตี๋ พ่องก็ตี๋ก๋องมองเซิง พ่องก็เปียได้ก๋องหลวง แบกก๋องหลวง ใส่ตึงตึงตึงเนาะ เอาก๋องหลวงนะ แบกก๋องหลวง แล้วมันถ้าบ่ตันหัวคิงอะเนาะ แบกก๋องหลวงตี๋ตึงตึงตึงอะ ทีนี้มันมีใผฮู้ไปตั๊กมันน่ะ อะลอ แบกก๋องหลวงก็แต๊อีกอะ สะดุ้งมาสวะขะลึงบึง ยกอะ เขาเขมันยก มันยกบ่ขึ้น อะยะ ว่าจะไปตั๊กมัน เปิ้นตึงว่าจะไปตั๊กมัน ป่อยหื้อมันตี๋ต๋ามเรื่องมันกั๋นเนาะ ไปตั๊กมันหยังเนาะ พ่องก็เปียได้ก๋องปู๋จา พ่องก็ตี๋ก๋องปู๋เจ พ่องก็ตี๋สะบัดใจ๋ พ่องก็ตี๋สะบัดใจ๋ เปิ้นมีก้าศอกก้าเข่าอะ พ่องสุมาเต๊อะ หมอนั้นเอาตี๋นเตะก๋องไปตวยอะ ก๋องสะบัดใจ๋เนาะ อันนั้นลุงลังแต๊ก่ะเนาะ พ่องก็ตี๋ปาดก๊องก๋องวง ตี๋ก๊องวง นุงๆ นางๆ เนี่ย ศรัทธาญาติโยม แล้วก็ปากั๋นเข้ามาเฝ้า ขอเปิ้งบุญเจ้าสุริยคาสกุมาร อ่ะ ขอเปิ้งบุญเจ้าสุริยคาสกุมาร ขอเปิ้งบุญเต๊อะ ทีนี้ก็ป้อฤๅษี ฝ่ายป้อฤๅษีก็เหาะขึ้นไปในป่า ไปเถิงตี้หนองสระ ตี้มีบ่าม่วงตี้เล่าไปข้างต้นน่ะ ป้อฤๅษีก็เก็บเอาบ่าม่วงคำมา บ่าเดี่ยวนี้บ่มีกิ๋นเน่อ บ่าม่วงคำนี่นะ เพราะว่าพันธุ์มันฉิบหายไปหมดละ พันธุ์มันฉิบหายหมดละ บ่มีละ ต้นบ่าม่วงคำ เขาฟันเขาหยังมันหมด แต่ก่อนบ่าม่วงคำ บ่าม่วงคุ บ่าม่วงเกี้ยว บ่าม่วงปากฮุ้ง บ่าม่วงเสี้ยน บ่าม่วงขี้ดา แต่ก่อนก็มีนะ จื้อบ่าม่วงขี้ดานี่มันเป๋นเสี้ยน มันเป๋นเสี้ยน เสี้ยนมันขี้ขำเขี้ยวเฮา เสี้ยนตี้เค้ามันนั่นนะ เพราะบ่าม่วงขี้ดา บ่าม่วงเสี้ยน บ่าม่วงขี้ดา ลมหลวงปั๊ดมา บ่าม่วงขี้ดาตกลงลุบๆ น่ะ แต่ก่อนเนาะ เฮาจั่งเล่นกั๋นน่ะ ลมหลวงปั๊ดมา บ่าม่วงขี้ดาตกลงลุบๆ เนี่ย บ่าม่วงฝ้าย บ่าม่วงขี้หญ้า บ่าม่วงฝ้าย หรือว่าเขาฮ้องกั๋นบ่าเดี่ยว เขาฮู้จักกั๋นว่าบ่าม่วงเบา บ่าม่วงเบานะ ความจริงบ่าม่วงฝ้าย บ่าม่วงจุบนั่นนะ ตี้เฮาจั่ง ถ้ามันสุกแล้วเฮาเข้า เอาอันบ่เลาะเอาแก่นมันออกอะ เอาเข้าบุ่มในหั้นนะเนาะ กัดกิ๋น กัดกิ๋น ลำแน่ ป้อฤๅษีก็ไปเก็บบ่าม่วงคำมาหลายหน่วย เอามาก็มายื่นป๋านหื้อหมู่เสนาอามาตย์กู้คนนะ เขาก็ทานบ่าม่วง บ่าม่วงใหญ่แต๊ใหญ่ว่า หมู่แม่ญิงก็ต๋ำน้ำพริกอ้อล้อกั๋นแหละ หมู่แม่ญิงก็ต๋ำน้ำพริกอ้อล้อกั๋น แม่ญิงก็ไปลอ ไปฮับเอาเจ้าสุริยคาสนี่นะ หมู่แม่ญิงก็ปากั๋นต๋ำน้ำพริกอ้อล้อกั๋น ป้อเศรษฐีก็ ป้อฤๅษีก็เอาหื้อกู้คน เขาก็ได้กิ๋นบ่าม่วง เมื่อเขากิ๋นบ่าม่วงลงไปแล้วก็ ปรากฏว่าร่างก๋ายก๋ายเป๋นคนหนุ่มว่ะ อัลลอฮ์ ลอฮ์ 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 อันนี้สนใจ๋เน่อเฮา มีตี้ไหน ใผมีเจื๊อมีพันธุ์มันตี้ไหน บอกหื้อเฮา เฮาจะไปซื้อ แปงเต้าใดก็จ้าง เฮาจะไปซื้อ จะซ้ำเฒ่ามัน จะเอี่ยวซ้ำเฒ่ามันกำลอ จะเอามอกอายุสัก 15 16 เนี่ย เนาะ ถ้ามีนะ บอกเฮากำเน่อ หน่วยเต้าใดเฮาก็จะซื้ออะ กิ๋นแล้วจะกลับก๋ายเป๋นคนหนุ่มกำลอ บ่เฒ่าอะเนาะ นี่ก็ศรัทธาญาติโยมตังหลาย ก็ อันนี้ก็เกิ่งแรกเน่อ เกิ่งแรก ชั่วโมงแรกของอาตมาภาพจะหมดเวลาแหมแล้ว เดี๋ยวศรัทธาญาติโยมฟั่งหมุนคลื่นหนีไปไหนเต๊อะเน่อ เดี๋ยวรออาตมาพักฉันน้ำกำเดียว เมื่ออาตมาพักฉันน้ำแล้วก็ต่อไปก็มาเข้าสู่ช่วงตี้สองของรายการธรรมะเปื้อชุมชน อาตมาจะเล่าธรรมหื้อจ๋นจบ ต๋อนนี้ก็เล่าธรรม ดู อันนี้ปอนเกิ่งกั๋นนะ ยาวอะละอะเลกั๋นเน่อเฮ้ย เออเฮ้ย วะ สุมาเต๊อะ ยาวอยู่เน่อ ธรรมยังบ่จบเต๊อะเน่อ ศรัทธาญาติโยมไปฟั่งหนีไปไหนเต๊อะเน่อ เดี๋ยวอาตมาพักฉันน้ำกำเดียว เดี๋ยวก็มาปะกั๋นช่วงตี้สองเน่อ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าตุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง คนต้องนอนตี้นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาภาพก็ได้พักฉันน้ำ ทำกิจธุระส่วนตั๋วเรียบร้อย ทีนี้ก็มาเข้าสู่ช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาและเครือข่าย ก็มาถึงช่วงสองของรายก๋านตั้งแต่ 4 โมงไปเนาะ 4 โมงแลงไปจ๋นเถิง 5 โมงแลง เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาภาพก็จะมาเล่าธรรมต่อจากตะกี้ละเน่อ ตะกี้นี้เฮาได้เล่ามาจ๋นเถิงว่า โอ้ เขาตังหลายได้กิ๋นบ่าม่วงตี้พระฤๅษีเอาหื้อ แล้วกลับก๋ายเป๋นคนหนุ่ม ม่องอายุ 15 16 นี่นะเนาะ ม่องแถวเนี่ยนะ ม่องแถวเนี่ยนะเนาะ ถ้าเป๋นงัวปู๋ก็ฮ้องงัวก๊อก ถ้าเป๋นงัวแม่ก็ว่างัวแม่สื่อ นี่นะเนาะ ม่องแถว ม่องก๊อก ม่องแลวเนี่ยนะ เขาก็ปากั๋นดีอกดีใจ๋ลอ โอ้ ปากั๋นขอบคุณป้อฤๅษี บอกว่า โอ้ พระเจ้าต๋าเป๋นผู้มีบุญ เป๋นผู้ใจ๋บุญ เอาบ่าม่วงหื้อข้าเขากิ๋น บ่าเดี่ยวนี้ข้าเขากลับก๋ายเป๋นคนหนุ่ม ป้อจายก็รูปหล่อ แม่ญิงก็รูปงาม โอ้ ม่วนอกม่วนใจ๋แต๊เนาะป้อฤๅษี ป้อฤๅษีเฮานี่นา ขอหื้ออายุมั่นยืนยาวเน่อวะ หื้ออยู่ไปเมินๆ วะ ป้อฤๅษีนี่นา ศรัทธาญาติโยมผ่อเต๊อะ หนวดยาวบ่ยาวน่ะ นกแป๋งฮาง นกจอกแป๋งฮางบนหนวดป้อฤๅษีหั้นน่ะ ศรัทธาญาติโยมว่า ธัมโมสังโฆ มันยาวม่องใด มันบ่โกนหนวดโกนเครากั๋นเตื้อเนาะ มีอะ นกจอกแป๋งฮางเต็ม เขาก็ม่วนอกม่วนใจ๋กั๋นนะ หมู่เสนาอามาตย์ตังหลาย เขาก็ขอบคุณพระฤๅษี แล้วก็จัดมหรสพวะ ศรัทธาญาติโยม จัดมหรสพ ม่วนเล่นกั๋น ลางพ่องก็จ๊อย ลางพ่องก็ซอ ลางพ่องก็ฮ้องเพลง พ่องก็ตบบ่าผาบ พ่องก็ฟ้อนเจิง ดู พ่องก็ฟ้อนดาบ มีทุกท่าในมหรสพเล่นกั๋นก๋างป่าหั้นนะ จ๋นเถิง 7 วัน โด เล่นกั๋นนะ มีจัดปอยหลวงก๋างป่าหั้นนะ ได้ 7 วัน 7 คืน เมื่อเถิงวันตี้ 7 เขาก็ปากั๋นเอาขันข้าวตอกดอกไม้ ไปถวายเจ้าสุริยคาธกุมาร ว่า ข้าแต่เจ้ากุมาร ขอต้านปิ๊กไปบ้านไปเมืองไปเสวยเมืองแด่เต๊อะ เพราะว่าปู่พญานั้นสั่งมาว่า ขอหื้อมาฮับหลาน ก็คือต้านเนี่ย ไปเสวยบ้านเสวยเมือง เมืองแสงคำกำเต๊อะ เขาก็ปากั๋นเอาขันน้อมไหว้ไป เจ้าสุริยคาธก็บ่ฮับ บอกว่า โอ้ เสนาอามาตย์เหย อันจะหื้อเฮาละจากป่าปิ๊กไปบ้านไปเมือง กะเดี่ยวมันจะยินเคืองใจ๋หมู่ไพร่ฟ้าประชาชนตังหลาย แล้วก็จะเคืองใจ๋ป้ออุ๊ยตวย จะเคืองใจ๋ป้ออุ๊ย กะดีบ่ดีป้ออุ๊ยจะมาจังเฮา อุ๊ยกับหลานจะมาจังกั๋นโดยตี้บ่มีเหตุบ่มีผล ฉะนั้นก็หื้อป้ออุ๊ยเปิ้นครอบครองเมืองไปเต๊อะ เฮาบ่หวังได้ เฮาบ่หวังจะไม่ใค่เป๋นพญาเจ้าเมือง เฮาใค่อยู่ป่าอยู่ดงอย่างเอี้ย มันม่วนดี เฮาตึงบ่ใค่ไป ฉะนั้น ขอต้านเนี่ย เอาไพร่พลมนตรีปิ๊กไปบ้านเหีย ปิ๊กไปบ้านไปเมืองเหีย แล้วก็บอกหื้อป้ออุ๊ยตวยว่าเฮาบ่อยากจะเสวยเมือง เอ๊ะ เจ้าสุริยคาธกุมารนี่ก็บ่ฮับ เมื่อบ่ฮับก็หนีไปป่าปู้น หนีไปป่าปู้น ละหมู่เสนาอามาตย์ ละหื้อเขาอยู่หั้น เจ้าสุริยคาธกุมารก็ออกไปแอ่วป่า เซาะกิ๋นบ่าเกวน บ่านมเมียว บ่าตับเต่า บ่าขุมเป้ง เซาะกิ๋นหน่วยไม้ไป ผลหมากรากไม้ บ่ตันขอ บ่ตันหน่วย เซาะกิ๋นไปบ่เมา เซาะกิ๋นไป ค่ำ ทีนี้หมู่เสนาอามาตย์ก็เอากึ๊ดบ่ได้ เยียะใด เยียะใดเนี่ย เจ้ากุมารบ่ยอมฮับ ก็เลยกึ๊ดใจ๋เยียะใดก็บ่ออก ก็เลยไปขอเปิ้งบุญพระฤๅษี ไปขอเปิ้งบุญพระฤๅษี ว่า โอ้ พระเจ้าต๋า ขอพระเจ้าต๋าจ้วยอู้หื้อเจ้าสุริยคาธกุมารกำเต๊อะ ขอจ้วยกำเต๊อะนะ ถ้าพระเจ้าต๋าอู้แล้วเจ้ากุมารไปเนี่ย โอ้ หมู่เฮานี่จะยินดีนักๆ เน่อวะ ยามนั้นป้อฤๅษีก็ว่า เออ สูเขาบ่ถ้ากึ๊ดยากอะ ก็เดี๋ยวเฮาจะอู้หื้อมันฟัง มันเป๋นลูกเป๋นหลานเฮา เฮาจะอู้หื้อฟัง อี้ ทีนี้ก็ค่ำมา พระฤๅษีก็ฮ้อง เออ สุริยคาธกุมารเหย เจ้าสุริยคาธเหย มากำเมาะ มาหาพระเจ้าต๋ากำ นี่นะ เจ้าสุริยคาธกุมารก็ไปไหว้ ไปไหว้ พระเจ้าต๋าก็บอก โอ้ สุริยคาธกุมารเหย เจ้าแหน ขอหื้อเจ้าปิ๊กไปบ้านไปเมืองเหียเต๊อะ มืนต๋าหื้อกว้าง เจ้าจงกึ๊ดหื้อดีนะว่า ไปๆ หน้าเนี่ย เจ้าจะเป๋นต๋นบุญตี้ดี จะเป๋นต๋นบุญ เป๋นต๋นวิเศษ อนาคตก๋าลไปๆ หน้า เจ้าจะได้เป๋นสัพพัญญูพุทธเจ้า เจ้าจงละจากป่านี้เต๊อะ เออ หลานบ่ผาถนาจะไปนะพระเจ้าต๋า หลานอยากจะอยู่ป่าไม้เนี่ย ฮับใจ๊พระเจ้าต๋า เออ บ่ถ้าห่วงต๋า ต๋ามันเฒ่าละ บ่เมินก็ต๋ายอะ ว่าอั้น จะได้ จะได้ เจ้าก็ควรตี้จะมืนต๋าหื้อกว้างเน่อ เมื่อเปิ้นขอมาก็ปิ๊กไปเหีย ไปเป๋นเจ้าพญา ขอทำตั๋วหื้อเหมือนพระจันทร์ หื้อเหมือนดาว ทำตั๋วหื้อเหมือนดาว มีพระจันทร์รอบล้อม ทำตั๋วหื้อเหมือนแม่กงกาน้ำใหญ่ ทำตั๋วหื้อเหมือนแม่กงกาน้ำใหญ่ ทำหื้อเป๋นเหมือนนาวาเฮือ ทำตั๋วหื้อเหมือนต้นไม้ คนเข้าอาศัยได้กิ๋นฮ่ม ได้กิ๋นหน่วยกิ๋นผล ได้อาศัยฮ่มตวย ขอหื้อเจ้าเป๋นอย่างหมอยา ฮู้ว่าคนนั้นเป๋นโรคอะหยัง ตกยาหื้อเขากิ๋น หื้อเขาจื้นอกจื้นใจ๋ เจ้าจงไปเต๊อะ ไปเป๋นเจ้าพญา ไปเป๋นพญาเจ้าเมืองเมืองแสงคำปู๊น ละจากป่าไม้นี้เหียเต๊อะ เจื้อต๋าเต๊อะ แต่ว่าเจ้าสุริยคาสกุมารก็บ่อู้เตื้อ บ่อู้หยัง ก็ลาพระเจ้าต๋า ลาป้อฤๅษี ปิ๊กมาบอกหื้อกับคนตังหลายว่า เออ เสนาอามาตย์ตังหลาย เฮาตึงบอกตั้งแต่ตะวาแล้วว่า เฮาตึงบอกตั้งแต่ตะเจ๊าแล้วว่า เฮาจะบ่ปิ๊กไป เฮาจะบ่ไปเสวยบ้าน บ่ไปเสวยเมือง เพราะว่ากั๋วสูเขานี่ ยามดีนี่ โอ้ นับถือเฮา ยามตี้บ่ดีนี่ไล่อย่างหมูอย่างหมา เกิดว่าเฮาไปอยู่ปู๊น ก็มันเคืองใจ๋อะหยัง สูเขาก็จะไล่เฮามาแหม แล้วมันจะเป๋นไปไปมามา มันก็บ่เข้าท่า ฉะนั้นสูเขาปิ๊กไปเต๊อะ เฮาบ่ไป เฮาจะอยู่ป่าไม้เนี่ย เฮาจะอยู่ป่าเนี่ย ต๋ายก็ต๋ายป่าเนี่ย เฮาตึงบ่ไป ยามนั้นเสนาอามาตย์ตังหลายก็ โอ้ ข้าแต่มหาราชเจ้า กำโบราณเปิ้นว่า ตุ้มผ้าลายหมาจ้างเห่า คนกำเก่าคนจ้างผิดเถียงกั๋น เรื่องมันแล้วก็หื้อมันแล้วแล้วไปเหียเต๊อะ บ่ถ้าไปกึ๊ดอะหยังมัน บ่าเดี่ยวนี้ป้ออุ๊ย พระเจ้าปู่ ก็ใค่หันหลาน ขอหื้อหลานไปเสวยบ้านเสวยเมือง ถ้าว่าเจ้ากุมารบ่ไป พระเจ้าปู่จะทรงเกียด แล้วก็จะทรงสั่งฆ่าหมู่ข้าพระองค์เหีย ฉะนั้นขอหื้อปิ๊กไปเต๊อะ ไปตวยกั๋นเต๊อะ เจ้ากุมารก็ตึงบ่ไป เจ้ากุมารก็ตึงบ่ไป บอกว่าบ่ไป ยามใดเฮาก็ตึงบ่ไป ว่าแล้วก็หนีคืนสู่ตี้อยู่แห่งตั๋วเก่า พอเถิงเมื่อเจ๊ามา พอเถิงเมื่อเจ๊ามาก็ เจ้าสุริยคาสกุมาร ก็เอาผลหมากรากไม้ เอาน้ำฉันน้ำใจ๊ไปถวายพระฤๅษี พระฤๅษีก็ขอแถม ขอหื้อปิ๊กไปบ้านไปเมืองเต๊อะ จี๊แจ๋งต่างๆ นานา เจ้าสุริยคาสกุมารก็จวนเจ้าเทวเสนาแล้วก็พรหมเสนาออกป่าตวยกั๋น ไปจ๋นม่วนอกม่วนใจ๋แล้วก็ปิ๊กมา เมื่อปิ๊กมาก็พระฤๅษีก็ฮ้องมาหา แล้วก็ได้เล่าหื้อฟังว่า โอ้ สุริยคาสเหย เถิงเวลาแล้วนะ เจ้าจะไปขัดใจ๋ไพร่ฟ้าประชากา เปิ้นอุตส่าห์มาขอ ขอหื้อปิ๊กไปเหียเต๊อะ ไปบ้านไปเมือง ไปเป๋นเจ้าบ้านเจ้าเมือง เปิ้นก็ปั๋นปอนหื้อ สอนต่างๆ นานา ชี้แจ๋งต่างๆ นานา เจ้าสุริยคาสกุมารก็เลย เออ เปื้อพระเจ้าต๋า ลูกก็จะไปอะ เปื้อพระเจ้าต๋า ลูกก็จะไปอะเน่อ ว่า ยามนั้น พระฤๅษีก็ดีใจ๋ พอเถิงแถมวันนึ่ง พระฤๅษีก็มาบอกหื้อกับเสนาอามาตย์ว่า หมู่สูตังหลาย บ่าเดี่ยวนี้เจ้าสุริยคาสกุมารจะไปแล้วเน่อ เจ้าสุริยคาสกุมารจะปิ๊กไปแล้ว จะไปเสวยเมืองต๋ามตี้สูบอกแล้ว เต้อ ศรัทธาญาติโยมเหย หมู่เสนาอามาตย์ทหาร แม่ทัพนายกองตังหลายก็ดีอกดีใจ๋แหมละ โอ้ ชัยโยโห่ฮ้องกั๋น ชัยโยโห่ฮ้องกั๋น ทีนี้ก็ เขาก็ไปหาดอกไม้ ไปหาข้าวตอกดอกไม้ เมื่อได้มาแล้วก็ใส่ขัน ก็ทูลเจิญเจ้าสุริยคาตกุมาร เจ้าสุริยคาตกุมารนี่ก็บอกว่า โอ้ ถ้าหากว่ามีเรื่องอย่างนี้ ถ้าว่าสูไล่เฮากับแม่มาแถมนี้นะ บ่ทันนึกเน่อ โน เซเว่นเวิลด์ เฮาตึงปิ๊กไปแถมแล้ว โอ้ ข้าบาทเขาข้ามอาสาบ่หื้อมี อ้อ ถ้ามีจะเอาคอเป๋นประกั๋นนี่หรอ ถ้ามีจะเอาคอเป๋นประกั๋น ว่าอั้น เจ้าสุริยคาตกุมารนี่ก็ฮับขัน พอฮับขัน ปรากฏว่าหมู่เสนาอามาตย์ม่วนอกม่วนใจ๋กั๋น เล่นมหรสพ จัดงานใหญ่แถม จัดงานใหญ่แถม โอ้ เขาจะม่วนปานใดบ่ฮู้เนาะ จ๋นว่าหมู่เสือหมีต่างๆ นี่นะ จ๊างกาหยังกา จ๋นอยู่บ่ได้ หนีไปตี้อื่น เขาว่าเสียงก๊องเสียงก๋องดู มันถ้าอย่านี่เนาะ เออ มันถ้าจะอัน เขาถ้าจะบ่ม่วนหูเขาเนาะ พ่องก็เอาระฆังมาตี๋ พ่องก็เอากังสดาลมาตี๋ พ่องก็เอาระฆังมาตี๋เนาะ ก๊องกาหยังกา มันโละๆ ละๆ ไอ้เนาะ เสือหมีต่างๆ แรดจ๊างต่างๆ งัวป่าควายป่าก็หนีไปตี้อื่นดู หนีไป เขาก็ปากั๋นม่วนเล่นจัดมหรสพได้เดือนนึ่งอะ ศรัทธาญาติโยมว่า โอ้ ธัมโมสังโฆ แปดโคเก้าโค จัดมหรสพนี่นะ จัดกั๋นได้เดือนนึ่ง ของกิ๋นของว่าอะหยังมี จัดเอาเลี้ยงกั๋นนั่นนะ เลี้ยงหมู่เดียวกั๋น เออ เลี้ยงหมู่เดียวกั๋นนะ มีหยังก็เลี้ยงหมู่เดียวกั๋น ขายกะละเปาก็ขายหื้อหมู่เดียวกั๋นนะ ขายลูกจิ๊นก็หมู่เดียวกั๋นนะ บ่มีสตางค์บ่เป๋นหยัง บ่มีสตางค์ก็หื้อกิ๋นฟรี เออเนาะ ขายข้าวขายของก็ขายหั้นนะ เออ มีสตางค์ก็กิ๋นไปเลย หยิบไป เอาไปกิ๋น ม่วนอกม่วนใจ๋กั๋น ได้เดือนนึ่ง เสนาอามาตย์ตังหลายก็บอกว่า โอ้ ได้เดือนละ เฮาก็ควรตี้ปิ๊กกั๋นเนาะ นี่นะ เจ้าสุริยคาตกุมารก็บอกว่า โอ้ สูเขาจัดงานได้เดือนนึ่ง อ่ะ เฮาก็ไปกะ ได้เดือนก็ปิ๊กเข้าบ้านเข้าเมือง เอ้า เขาก็ดีอกดีใจ๋กั๋น ตี๋ก๊องตี๋ก๋องกั๋น เรียบร้อยแล้วก็เจ้าสุริยคาตกุมาร ก็ปานางปทุมมาบัวแสงกับนางสีคำ ไปไหว้ขอลาพระฤๅษี พระฤๅษีก็ปั๋นปอนหื้อ เจ้าสุริยคาตกุมารก็ ข้าแด่พระเจ้าตา กรรมอันใดตี้ลูกได้ล่วงล้ำก้ำเกินพระเจ้าตามา จ๋นว่าเสนาอามาตย์ทำหื้อพระเจ้าตาบ่มีโอกาส บ่ได้นั่งสมาธิ บ่ได้นั่งภาวนา เพราะว่าเขาอึกทึกครึกโครมกั๋น อย่าได้ขอสุมาอภัยเน่อวะ พระเจ้าตาก็บ่เป๋นหยัง ตาละ ตาอดโต้ษหื้อ ยกโต้ษหื้อ บ่มีตุ๊กข์โศก บ่มีหยังอะ นางสีคำ นางบัวแสงก็ เอ้ย พระเจ้าตาเหย ลูกจะลาละนะ เออ ไปดีเน่อแสงเน่อวะ ไปดีเน่อแสงเน่อ อี่น้อยคำเน่อ ไปดีเน่อวะ อู้กั๋น ต่างคนต่างไห้ เจ้าสุริยคาตกุมารก็อดไห้บ่ได้ ไห้ บ่ถ้าไห้ ป้อฤๅษีว่าจะไปไห้ ตั๋วจะเป๋นพญาเจ้าเมืองจะไห้ได้ใย จะไปไห้ อายหื้อไพร่ฟ้าประชาชน อายหื้อเสนาอามาตย์ตังหลาย เปิ้นจะว่า โอ้ เจ้าเหนือหัวขี้ไห้ เออ จะไปไห้ มีหยังดักเหีย เออ แล้วก็ขอขมาโต้ษ พระฤๅษีก็ยกโต้ษยกต๋าหื้อ ปั๋นปอนดีหื้อ ทีนี้ก็ก้อยเอากั๋นออกมาแหละ ศรัทธาญาติโยม โอ้ เตียวกั๋นนะ ปากั๋นเตียวกั๋น ค่ำไหนนอนหั้น แจ้งแล้วลุกไป เตียวไป เซาะเก็บกิ๋นกล้วยกิ๋นหยังไป ผลหมากรากไม้หยังมีเก็บกิ๋นกั๋นไป ตึงอำมาตย์ ตึงเจ้าสุริยคราส นางสีคำ นางบัวแสง เตียวกั๋นตางเก่านะ ตี้เขาจ๋ำตางเก่าได้ ตึงเทวเสนา พรหมเสนา เตียวกั๋นหมด จ๋นเตียวได้เดือนนึ่ง เถอะ ศรัทธาญาติโยมเหย เตียวได้เดือนนึ่งก็มาเถิงฝั่งน้ำตี้เขาจอดเฮือหั้นนะ ตี้เขาเอาเฮือกาบปี๋จอดไว้หั้นน่ะ เมื่อเถิงฝั่งน้ำ ก็ปากั๋นเอาเฮือใผเฮือมัน ตึง 2,000 ลำนะ เฮือยังเหลืออยู่ก็ยกหื้อเจ้าสุริยคราสกุมาร นางบัวแสง นางสีคำ พรหมเสนา เตวเสนา ปากั๋นพายเฮือกั๋น โด เฮือกาบปี๋นะ มัน 2,000 กว่าลำกั๋นลอ 2,000 ลำกั๋นน่ะ เขาก็ได้ขี่เฮือกู้คนก็ปากั๋นพายเฮือปิ๊ก เมื่อพายเฮือปิ๊กก็ส่งเสียงกั๋นน่ะ ฮ่าฮ้อย เจี๊ยบเจี๊ยบ นั่นกั๋นเนาะ เพลงเฮือเปิ้นตึงมีลอ เออ มันจะลงท้ายกระทุ้งกระทุ้งหน่อย เพลงแห่ เพลงเฮือเปิ้นน่ะ ฮ่าฮ้อย เจี๊ยบเจี๊ยบ เนี่ย เออ ไปจ๋นเถิงปู๊นน่ะ ไปจ๋นข้ามฝั่งจะเข้าเขตเมืองแสงคำ ยามนั้นพระเจ้าปู่ หรือว่าป้ออุ๊ยสุวรรณเนตร ถ้าฮับเอาหลาน โอ้ หลานกูมาเลี้ยว หลานกูมาเลี้ยว เอลอ ว่าแล้วก็เข้าไปหานางบัวแสง แสงเหย แสง โขดหื้อข้าว่ะ โขดก่า นี่ลอ นางปทุมมาบัวแสงนี่นะ แสงเหย กำโบราณเปิ้นว่า ตุ้มผ้าลายหมามันเห่า คนกำเก่าคนจ้างผิดกั๋น หื้อมันแล้วไปเหียเนาะ แสงเนาะ ข้าผิดไปก็สูก็หื้ออภัยเน่อ เยียะมันเหียเตอ โนเว เซเว่นเวอร์ มีตางนี่ล่ะ โอ้ ไปอู้อั้นนะแม่มันเหย เรื่องแล้วก็หื้อมันแล้วไป แต่ว่านางกัญญา 500 มีไหน ยักษ์เอาไปกิ๋นหมด เอา เอกอะ เหลือก้าแสงคนเดียว เหลือก้าอี่แสงคนเดียวเต้านั้น เออ มันต้องมีใผอะ ตึอี่แสงเนี่ยวะ ศรัทธาญาติโยมว่า เขา พระเจ้าสุวรรณเนตรก็จัดงานในระหว่างแม่น้ำนั้นนะ พอเถิงฝั่งน้ำก็ปากั๋นจัดงานอภิเษกอดิเรกมงคล ยกเจ้าสุริยคราสกุมาร ได้เป๋นเจ้าเหนือหัว ได้เป๋นพญาเจ้าเมือง ครองบ้านครองเมือง ดอก กำนั้นก็คนตังหลายบ่ฮู้ว่าลุกตี้ไหนมา คนตังหลายบ่ว่าเมืองใก้เมืองไก๋ ปากั๋นมาผ่อเจ้าพญาองค์ใหม่ ปากั๋นมาผ่อ พ่องก็อุ้มลูก พ่องก็จูงหลาน สะพ่องก็เอาลูกกอบหลัง พ่องก็เอาหลานกอบหลัง สะพ่องก็ขึ้นขี่หลังกั๋น ขึ้นขี่หลังเจ้าหมู่ เมื่อขึ้นขี่หลังเจ้าหมู่ พ่องก็หัน ปะโธ่ โธ่ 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 ไอ้นี่ไปขึ้นหลังเปิ้นไกว เอาไม้ปัดแข้ง เอาไม้ปัดแข้งตกโบ๊ะ เออ อวดดีไปอยู่อันนี้หยัง อวดดีไปขึ้นหลังเปิ้นหยัง เอาไม้ปัดแข้งตกโบ๊ะ ศรัทธาญาติโยม เออ สะพ่องก็ยื้อผ่อ โอ้ ใค่หันเจ้าพญาต๋นว่า โอ้ รูปหล่อไกว อี้เนาะ สะพ่องก็ลูกเสนาอามาตย์ก็ อี่ป้อ ป้อ อี่ป้อไปขอหื้อเจ้าบ่วะ เออ อี่ป้อจะลองส่งไปอี่วะ อี่ป้อจะลองไปอู้เปิ้นอี่ ถ้าเปิ้นเอาก็ยินดีอะเน่อวะ หวังใจ๋จะได้เจ้าสุริยคราสเป๋นลูกเขยลอ เออ ศรัทธาญาติโยม ปากั๋นแห่แหนแต๋นแต๊ เจ้าสุริยคาธกุมารเขาก็เอาจ๊างตั๋วงามหื้อขี่ พรหมเสนา เทวเสนาก็ได้ขี่จ๊างเสมอกั๋น นางปทุมมาบัวแสงกับนางสีคำก็ขึ้นขี่ม้า เจ้าสุวรรณเนตรก็ตวยง้อ นางบัวแสง แสงเหย เรื่องใดตี้มันแล้วหื้อมันแล้วไปเนาะ แสงเนาะ มีเยี่ยมมันเหียเตอ ไปว่าอั้นนาแสง แสงเหย ยกโต้ษอภัยหื้อข้าเต๊อะวะ ถ้าแสงบ่อภัยหื้อข้า ข้าจะโดดลงน้ำบ่าเดี่ยวเนี่ยวะ โห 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 เจ้าปี้จะไปเยียะอั้นนาวะ ยอมก็ได้วะ แน่ ฮ่า งอนใส่กั๋นแต๊ เออ ถ้าแสงบ่อภัยข้า ข้าจะโดดน้ำเนี่ยเน่อวะ ว่าแล้วกระโดดลง โห เจ้าปี้มา อี้ลอ นางบัวแสงก็ มา มา เจ้าปี้มา ก็ปากั๋นแห่แหนแต๋นแต๊ แห่เจ้าพญาต๋นใหม่ ปิ๊กเข้าบ้านเข้าเมือง แล้วก็อภิเษกอดิเรกมงคล ยกหื้อเป๋นเจ้าพญา ยกหื้อเป๋นเจ้าเมืองในเมืองแสงคำ พระเจ้าสุวรรณเนตรเป๋นพญากิตติมศักดิ์ โด เขาก็จัดงานกั๋นแถมใหม่ จัดงานจัดปอยหลวงใหญ่แหม 7 วัน 7 คืน โด เขาก็ไปจ้างลำวงมาลอ แม่คาวสโตน เออ แม่คาวสโตนพ่อง หงส์ทอง พานทอง รุกขชาติ มิสเตอร์เจ ดู เขาก็ไปเอามานะ หนังก็ ยาเม็ดปวดตราหัวสิงห์ ของน้ำกุ๊กตราหัวสิงห์ หนังนะ เขาก็ไปเอาหนังก๋างแปงมาลอ บริษัทน้ำกุ๊กตราหัวสิงห์ บริษัทนิวยอร์กเคมิคอล บริษัทนิวเจริญฟาร์มาซูติคอล ดู ยาปู่ตุ้ยหนวดว้องนั่นนะ นิวเจริญฟาร์มาซูติคอล ฟาร์มาซูติคอล ยาปู่ตุ้ยหนวดว้องน่ะ ยาลุแหลกนะ สมัยก่อน สุมาเต๊อะ ยาถ่ายปู่ตุ้ยหนวดว้องนะ เออ มันต๋ายไปละ ปู่ตุ้ย ตุ้ยหนวดว้อง ยาถ่ายมันเนี่ย ถ้ากิ๋นแล้วระวังหื้อดี ถ้านั่งแจ้น้ำหื้อดี มันบ่ตุ๊ด จ๋นว่าเคาะต๊องเคาะไส้เนี่ย ยาปู่ตุ้ยหนวดว้องเนี่ย สุมาเต๊อะ จื้อยาเปิ้นจื้อโลแลก เขาไปใส่ว่ายาลุแหลก มันนึ่งแม่เหยเหียเต๊อะ เออ ยกโพ่งยกฮางออก ยาปู่ตุ้ยหนวดว้อง แต่อย่าว่านั้นเน่อ โล่นโวยๆ เน่อ เออ ยามันแฮง โด เอาหนังกา ละครกา แน่ ละครจากคณะเกศทิพย์พ่อง ละครจากคณะนีลิกานนท์พ่อง คณะกันตนาพ่อง โด เขาเอาไปเล่นกั๋นนะ จัดปอยหลวง ต้อนฮับพญาต๋นใหม่ 7 วัน 7 คืน เรียบร้อยแล้วก็ โอ้ หมู่พญาร้อยเอ็ดเจ็ดหัวเมือง ปากั๋นเอาเครื่องบรรณาก๋ารต่างๆ ไปถวายเจ้าพญาต๋นใหม่ เจ้าพญาต๋นใหม่ได้ฮับสิ่งของจากร้อยเอ็ดเจ็ดหัวเมือง หมู่ร้อยเอ็ดเจ็ดหัวเมืองก็ปากั๋น โอ้ ขออยู่ใต้สมภารของเจ้าสุริยคาธกุมาร เนาะ ศรัทธาญาติโยม เจ้าสุริยคาธกุมารก็มีใจ๋ใค่เตตาน มักใค่ตาน ก็เลยเอายอยคำตี้นางบัวแสงเอาหื้อ เอามาอธิษฐาน เอามาจ้งไปจ้งมา เอายอยคำจ้งไป ปรากฏว่าเมื่อเอายอยคำจ้งแล้วก็กลับก๋ายเป๋นข้าวของสัมปติ ข้าวของต่างๆ นานา บ่ว่าจะเป๋นของกิ๋นของใจ๊ บ่ว่าจะเป๋นแก้วแหวนแสนสิ่ง บ่ว่าจะเป๋นอะหยังต่างๆ จ๊างม้างัวควาย ปะเลอะปะเต๋อ เจ้าพญาต๋นใหม่เก็บตาน เก็บตาน ตานหื้อต๋ามใจ๋สู จะเอาไปนัก จะเอาไปน้อยเต้าใดก็ได้ ไปบ่ปอเอาแก้วสารพัดนึกมาอธิษฐานแถม เกิดก๋ายเป๋นข้าวของ ถ้าก็เก็บตาน เก็บตาน เขาก็ดูตั้งเอาไป ยาจกคนขอเนี่ย มากั๋นโละๆ ยาจกคนขอต่างๆ ปากั๋นมาฮับของกิ๋นของตาน จ๋นเสี้ยง 7 วันนะ เขาก็ทูลลาไป ทูลลาไป เจ้าสุริยคาสกุมาร ก็ครองเมืองในเมืองแสงคำนั้นต่อจากเสด็จปู่ ต่อจากป้ออุ๊ย มาเถิงตั๊ดนี้ศรัทธาญาติโยม ธรรมมันจบซื่อนี่ปอดี ธรรมผูกตี้หกก็จบลง คนเล่าอิดอะเนาะ เออ ศรัทธาญาติโยมฟังม่วนนะ แต่คนเล่านี่กะ มันอิด หายใจ๋ปอบ่ฮอด ศรัทธาญาติโยมว่า แต่ก็ม่วนนะ ใผอยากจะฟังก็วันฮือไปตี้วัดมณฑาทิพย์เน่อ อาตมาจะเล่าอย่างเอี้ยนี่ เออ จะเล่าธรรมอย่างเอี้ย ตี้วัดมณฑาทิพย์เน่อ นี่ตุ๊ปี้วันใหม่เปิ้นนิมนต์ไว้ละ อาตมาก็จะไป บ่ายโมงปะกั๋นเน่อ บ่ายโมงปะกั๋นตี้วัดใหม่มณฑาทิพย์เน่อ อนุโมทนากับศรัทธาญาติโยมตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม อาตมาขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยมอันตี้เป๋นตี้เขา ตี้ฮัก ตี้นับถือของอาตมาภาพกู้ๆ กู้คนนั้น หื้อท่านตังหลายได้อยู่ดีมีสุข ตุ๊กข์โศกโรคภัย ตุ๊กข์จงโยก โศกจงคลาย สิ่งบ่ดีจงหาย กลับก๋ายเป๋นสิ่งตี้ดี ขอญาติโยมเฮาอยู่ดีมีสุข อายุหื้อมั่นยืนยาวเหมือนกั๋นจุผู้จุคนนั้นจุ่งจักมี ก๋านเตสน์เตสนาธรรมก็สมควรแก่กาลเวลา อาตมาขอยอบยั้งไว้เต้าอี้เน่อ นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา สุริยคาสกุมารผูกตี้หก ก็บังคมสมเร็จเสด็จ สาธุ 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 ก็เดียวกั๋นเน่อ ยั้งหายใจ๋กำเดียว ม่วนก่อ เออ ม่วนก่อ เออ ถ้าว่าม่วนอย่างใดก็ไปฟังกั๋นตี้มณฑาทิพย์เน่อ ศรัทธาญาติโยมก็ฮับปอนตวยกั๋นเน่อ ใผตี้มีน้ำหยาดก็หยาดน้ำ แต่ถ้าบ่มีก็หยาดน้ำจิต หยาดน้ำใจ๋หั้นเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อาตมาขอเอาผลบุญตี้อาตมาได้เตสน์ธรรมในวันนี้ อาตมาขอผลบุญนี้จงไปรอดไปเถิงจิตะดวงวิญญาณของแม่จัน ตันสุยะ บ้านสันเหมือง ตี้ได้ล่วงลับดับขันธ์ไปแล้วก็ฌาปนกิจศพไปตะวา ก็ขอหื้อจิตะดวงวิญญาณของแม่จัน ตันสุยะ ได้ฮับของกิ๋นของตานตวยเน่อ แล้วอาตมาขอบุญนี้โยจงไปรอดไปเถิงยังนายแพทย์สัมพันธ์ ก๋องเงิน หรือว่าหมอสัมพันธ์ ตี้คลินิกเปิ้นอยู่อำเภอจอมตองเนาะ ตังดอยหล่อเฮา จอมตอง เวียงหนองล่อง ทั่วๆ ไปนี่ก็คงจะไป เวลาบ่สบายหยังก็คงจะไปตี้คลินิกหมอสัมพันธ์ นายแพทย์สัมพันธ์ ก๋องเงิน ซึ่งเปิ้นเป๋นผู้อำนวยก๋านโฮงพยาบาลอำเภอจอมตอง เปิ้นได้เสียชีวิตลงเมื่อตะวานี้ โดยเปิ้นแก๊นข้าวอี้กะหา เออ เปิ้นไปงานเลี้ยงแล้วไปแก๊นข้าวกะ อย่างใดฮู้นะ ได้ตี้เต้าตี้ได้ยินมาเนาะ นายแพทย์สัมพันธ์ ก๋องเงิน หรือว่าหมอสัมพันธ์ ปี้น้องตังดอยหล่อเฮานี่ก็คงจะฮู้จักเปิ้นนักอะ เวลาใผมีหยังก็ ใผบ่สบายหยังก็จะไปหาหมอสัมพันธ์นะ ถ้าว่าใผไปหาเปิ้นนี่สอบสวนจ๋นถี่ยิบเน่อ ไออย่างใด ไอมีเสมหะก่อ ไอแห้งกา ไออย่างใดกานะ หมอสัมพันธ์ อาตมาเกยไปหาเปิ้น สมัยบ่สบาย แต่ก่อนเกยไปฉีดยาฉีดหยังกับเปิ้น เออ เปิ้นก็ล่วงลับดับขันธ์ไปอะเนาะ หมอสัมพันธ์ ก๋องเงิน อาตมาก็เอาธรรมผูกนี้ แล้วก็ผลบุญนี้ไปรอดไปเถิงนายแพทย์สัมพันธ์ ก๋องเงินตวยเน่อ หรือว่าหมอสัมพันธ์เนาะ เปิ้นจะเกษียณอายุ เปิ้นจะปลดเกษียณในวันตี้ 30 กันยาตี้จะเถิงเนี่ย ศรัทธาญาติโยม แต่ว่ามาเสียชีวิตไปเหียก่อน เออ มาเสียชีวิตไปเหียก่อน บ่ตันได้เกษียณสักกำ เปิ้นมีโครงก๋านจะเลี้ยงส่งลูกน้องป้องป๋ายเปิ้น แล้วก็เปิ้นก็จะมีโครงก๋านตี้ว่า เปิ้นจะเกษียณอายุเปิ้นปอดีปอดีอะ แหมบ่กี่วันเนี่ย ศรัทธาญาติโยม ปอจะเกษียณอยู่จ้ำพ่ำ เออ มาต๋ายไปเหีย นายแพทย์สัมพันธ์ ก๋องเงินเนาะ หรือว่าป้อหมอสัมพันธ์ ก็ขอเอาบุญกุศลนี้ไปรอดไปเถิงหมอสัมพันธ์ตวยเน่อ ธรรมก็เตศน์ละ ปอนก็ปานละ ม่วนก่อ ศรัทธาญาติโยมว่า มันตึงมีในอาตมานี่หมดนะ เออ เนาะ ศรัทธาญาติโยมว่า อ่ะ ก็เดือน 12 จะออกละเน่อ ศรัทธาญาติโยม เดือน 12 เฮานี้จะออกแล้ว เปิ้นก็จะมีประเพณีตี้เปิ้นว่า เปิ้นจะป่อยผีป่อยเปรต เปื้อเซาะหาญาติปี้น้อง เซาะหาของกิ๋นของตาน ผัวก็จะวิ่งหาเมีย เมียก็จะวิ่งเซาะหาผัว ลูกก็จะเซาะหาแม่ ป้อแม่ก็จะเซาะหาลูก เอ้ย เขาจะตานหื้อเฮาก่อจา เขาจะตานหื้อตู่ก่อจา อี้เนาะ เขาจะตานก่อจา โอ้ย บางคนหน้าแห้มแก้มไหม้ แดดก็แดด มาถ้าของกิ๋นของตานหน้าวัดกอกงอก พ่องก็ฝนตกย้อยหน้าย้อยต๋า ถ้าเขาจะตานหื้อเฮาก่อหา เออ ง่อมนะแต๊ เออ เนี่ยเปิ้นก็จึงมีก๋านจัดสลาก เออ จัดสลากว่ะ จัดสลาก กิ๋นสลากก็ดี ตานสังก็ดี ป่อยข้าวสังก็ดี อาตมาเกยไปตี้วัดนึ่งนะ ในอำเภอจ๋อมตองเฮาเนี่ย อันนั้นแต่เปิ้นบ่ได้จัดสลาก แต่เปิ้นมีก๋วยเน่อ ศรัทธาญาติโยม เปิ้นมีก๋วย เปิ้นตานหาญาติปี้น้องนั้นนะ เหมือนกับสลากนะ แต่เปิ้นบ่ได้จัดเป๋นสลาก แต่เปิ้นถ้าจะตานสังอะนะ เข้าใจ๋ว่าเปิ้นตานสังนะ โอ้ ศรัทธา ตุ๊เจ้าต๋นใดไปเตศน์นี่ได้ไปเต๊อะ ลำรถนี่เอาไปเอาเต๊อะ ครัวนะ ครัวตึงหมดนะ มันตึงถ้าว่าใผไปตี้วัดนั้นแล้วจะได้ลำรถ เดือน 12 เนี่ยเปิ้นจะตาน เดือน 12 เนี่ยเปิ้นจะตาน เปิ้นตานสัง แต่วัดอะหยังอาตมาจ๋ำบ่ได้ละ จ๋ำจื้อบ่ได้ อาตมาเกยไปเตื้อนึ่ง โอ้ เต๋มลำรถเลยนะ ศรัทธาญาติโยม ครัวนะ ก้าก๋วยแถม เพราะก๋วยขี้ปู๋มก๋วยอันนี้เฮาเนี่ย โอ้ ก๋วยตะยอบตะแยบเนี่ย ตึงครัวตึงหยังลำรถเต๋มๆ มาซะได้ เออ เปิ้นตาน มันเหมือนสลากอะ แต่มันบ่ใจ้สลาก มันเหมือนสลาก แต่มันบ่ใจ้ เนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมเน่อ จะไปลืมเน่อ ศรัทธาญาติโยม อันนี้ก็เปิ้นจะป่อยญาติมาเซาะหาของกิ๋นของตานนะ เดือน 12 ออกมาก็ทยอยตานเน่อ ใผจะตานธรรม ก็เริ่มตานตั้งแต่เดือน 12 ออกนี่เป๋นต้นไปจ๋นเถิงเดือน 12 ดับ พอเดือน 12 ดับแล้วเปิ้นก็จะ ใผบ่มีบุญ ใผเปิ้นจะเช็คผ่อ เออ คนใดได้กิ๋น ได้ของกิ๋นของตาน ลูกหลาน เปิ้นกิ๋นเปิ้นตานหื้อ เปิ้นก็จะเอาขึ้นสวรรค์ไป เออ ลูกหลานตี้บ่กิ๋นบ่ตานหื้อ ยมบาลก็จะเอาลงนรกไป เอาโซ่ตรวนมาลากไปสวะเสะ สวะเสะเน่อ ศรัทธาญาติโยม อันนี้ก็ ศรัทธาญาติโยมก็ตานกั๋นไปเน่อ มีเต้าใดก็ตานเต้าอั้นนะ เออ บ่ใจ้ว่างดว่าง้าวตาน มีเต้าใดก็ตาน จะตานนัก หรือว่าตานน้อย มันก็ขึ้นอยู่กับเฮา ขึ้นอยู่กับขนมของเฮา ของกิ๋นของเฮา ห่อนึ่งเฮา กิ๋นส้มห่อก็เป๋นบุญของเฮาละ กิ๋นทอดตี๋นก็เป๋นบุญของเฮาละ เฮาบ่ต้องไปฟังใผ โอ้ ตานน้อยบ่ได้บุญอย่างอั้นอย่างอี้ บ่ใจ้ ได้เหมือนกั๋นหมด โดยมีตุ๊เจ้าพระเณรเนี่ย เป๋นไปรษณียบุญ ตุ๊เจ้าพระเณรเป๋นไปรษณียบุญ เพราะว่าไปรษณียบุญ ก็คือส่งของข้ามชาติ ตุ๊เจ้าเฮานี่นะ ส่งของข้ามชาตินะ ศรัทธาญาติโยม ส่งของข้ามชาติจะได้ ก็เฮาตานหื้อเปิ้นนะ แล้วเปิ้นจะได้ฮับก่ออาจ๋ารย์ ข้อนั้นก็บ่ฮู้อะ แต่เฮาทำหื้อสบายใจ๋ เฮาบอกว่า ตานหื้อเขาได้ฮับของกิ๋นของตานก็เต้าอั้นนะ ตุ๊เจ้าก็สบายใจ๋ โยมก็สบายใจ๋ เรียกว่าเป๋นไปรษณียบุญ ถ้าพระเณรอื้อปอนปอนบ่จ้างนี่ก็หมดท่าแล้วเน่อ พระเณรบ่ยอมฮับของกิ๋นของตาน บอกปอนปอนบ่ได้อี้นะ โอ้ อันนั้นก็เอวังก็มีด้วยประการฉะนี้ แต่อาตมาบ่ได้ว่าหื้อใผนะ จะไปเข้าใจ๋ว่า เณรลักษณ์นั้นนะ ไปว่าหื้อพระเณรเปิ้นบ่ปอใจ๋ บ่ใจ้ อันนี้เฮาอู้กั๋นว่ามันมีตี้อื่นปู๊น มีตี้อื่นปู๊น เปิ้นบ่ยอมฮับของกิ๋นของตาน ก็ฮับเหียก่ะ อย่างเก่งก็ยะถาสัพพี อย่างเก่งก็ขอหื้อเปิ้นเอ่ยจื้อของญาติโยมมาก็ ขอหื้อป้อนั้นแม่นั้น นายนั้นนางนั้นได้ฮับของกิ๋นของตานเน่อ อี้ก็ได้ละ เฮาก็ได้จื้อว่าไปรษณียบุญ ปอนปอนยะถาสัพพีอะ ก็แล้วหั้นนะเนี่ย มันจะยากเหรอ เนาะ เนาะนะ มันก็เต้าอั้นนะเหรอ เฮาบ่ได้ไปกึ๊ดอะหยังนัก ศรัทธาญาติโยมก็เอาไปตานหื้อเปิ้น เปิ้นก็สบายใจ๋ นายนั้นนางนั้นจะตานไปหานายนั้น อย่างเส้นสลากอะ เส้นสลากบางทีก็จะหื้อปอนโวหาร บางทีก็จะหื้อปอนโวหาร แต่มันด้วยเวลามันจ๋ำกัดนะ ถ้าสลากนี่ ถ้าจะไปได้ก็คือจะไปได้ตกคนสุดท้ายปู๊น จะได้ปอนยาว ถ้าว่าตั้งแต่ 9 ไปจ๋นเถิงสมมุติว่าห้าเส้นเนี่ย 9 1 2 3 4 นี่มันถึงบ่ได้ปอนยาว เพราะว่าจะต้องวิ่งเซาะเส้น ศรัทธาญาติโยม จะต้องวิ่งเซาะเส้น แล้วจะไปขดตุ๊เจ้าพระนายว่าบ่ปอนโวหารเนี่ย มันบ่มีเวลา แต่ตั๋วคนสุดท้ายนั้นได้ก่ะ สมมุติว่ามีห้าเส้น คนสุดท้ายนะจะได้ปอนยาว อันสี่คนนั้นบ่ได้ อันสี่ครอบครัวนั้นบ่ได้ เพราะว่า กะเดียวถ้าจ๋าเป้ยเอาเข้าพระเจ้า เอ้ย เอาเข้าวัดเหียแหละ ฉะนั้นก็ต้องเฮ่งฮีบ อันนี้แต่ก็ เฮาก็บ่ขัดใจ๋ศรัทธาญาติโยม จะตานหาคนนั้น เอา ขอหื้อเขาได้ฮับผลบุญเน่อ นายนั้นนางนั้นหื้อมาฮับผลบุญ เฮาก็ว่าเอี้ยก่ะ เขาก็จะได้ฮับ เขาก็จะได้ต๋ามนั้นนะ ต๋ามเป้าประสงค์ตี้เฮาก็เป๋นไปรษณียบุญ เฮาเรียกว่าไปรษณียบุญ เฮาก็ทำต๋ามนั้น แต่ว่าเฮาจะบ่ได้โวหาร สมมุติมันมีเจ็ดเส้น สมมุติเณรได้เจ็ดเส้น สมมุตินะ ตุ๊เจ้าได้ 10 เส้นเนี่ย ก็ต้อง ตุ๊เจ้าก็ต้องปอนปอนอยู่อะ 1 2 3 4 5 6 7 8 9 เนี่ย มันจะบ่ได้ปอนยาว แต่คนสุดท้ายได้ปอนยาว สมมุติว่าเณรได้เจ็ดเส้น ก็คนตี้เจ็ดก็จะได้ปอนยาว ได้ปอนโวหาร เพราะมันมีเวลา อันนี้ก็อู้กับศรัทธาญาติโยมเน่อเนาะ ถ้าพระเณรไปลุกลิกหัวเหียก็ บ่จ้าง โอ้ ก็เอวังก็มีด้วยประการฉะนี้ อย่างตี้อาตมาว่าตะกี้เนาะ อ้าว ก็เหลือเวลาแหม 15 นาทีเนาะ เหลือเวลาแหม 15 นาที อาตมาจะเปิดสายผ่อเนาะ เหลือเวลาอีก 15 นาที อาตมาจะลองเปิดสายผ่อ แล้วว่า จะมีคนฟังอาตมาก่อนี่ ฟังแล้ว เอ๊ะ กำอู้ของอาตมานี่ กำอู้ของลูกเณรต๋นนี้บ่เข้าท่า บ่ใจ้อย่างอั้นนะ คือเฮาอู้กั๋น อาตมาชอบแบบอู้กั๋นเป๋นกั๋นเองเนี่ย ฮ้ายก็ว่าฮ้าย ดีก็ว่าดีนั่นนะเนาะ เจริญปอน ยายพร ขาดๆ หายๆ เอา มันเป๋นด้วยลมฟ้าอากาศเน่อ ยายพร สถานีอื่นดีหมดนะ สถานีเลือกชีเนี่ยมัน จะมีนะ อ๋อ มัน เอาเปิดฮับหลาน หลานเป็นฮับหลานเป็นโอ้นะ มันเป๋นด้วยลมฟ้าอากาศเนาะ ยายพรเนาะ เจ้า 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 สุมาเน่อ ยายพรเน่อ อ้าว เพราะว่ายายพรอาตมาก็บ่ได้อัน เพราะมันคนละสถานีเนาะ ยายพรก็ต้องโทรไปหาท่านอาจารย์ตี้ 104 ดีกว่าเนาะ เจริญปอน ว่าจะได้แม่ อ๋อ ชัดเจนดีนะ แหม ลำปางเปิ้นยังได้อะ ยายพร แม่ศรีกุล เจ้า แม่ใค่ได้ผลไม้ได้กิ๋นว่ามันนุ่มแน่ แน่ กาว่าบ่ม่วงนะ บ่ม่วงคอมอี้วะ เปิ้นว่านะ ใค่ได้แต๊ ใค่ได้อะ ถ้าเปิ้นขายอะ จะซื้อเหรอ สร้างลูกเน้นไว้ เฮ้อ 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 ขึ้น 104 ประดับ แต่ละ เสร็จละ ขึ้น 104 ยินดีแม่ศรีกุลเน่อ นั่งฟังนี่นะ นั่งฟังเนาะ เอา ยินดีแม่ศรีกุลเน่อ เจ้า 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 เจริญปอน แม่ศรี สาธุ สาธุ โอกาสะ แม่ศรีกุลวางเครื่องจิ้มครับ กดวางเครื่องจิ้ม อ้าว สาธุ โอกาสะ เจริญปอน แม่จันสม เจ้า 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 แม่จันสม มณีจักร อันนครสวรรค์นี่ก็ได้ยินชัดเจนดีเน่อ เจ้า ชัดเจน แล้วก็มีฝนมีลมอยู่ มีอยู่เนาะ ชัดเจนดี แต่กี้ตันได้ยินคำสักคำ แม่ไปไหนอ่ะ อ๋อ แม่มีธุระตังนอกบ้านเนี่ยจ้ะ เดี๋ยวจะเอามาลืมหื้อกั๋นนะ จะเอามาลืมหื้อแหมเน่อ เจ้า อาจารย์แล้วลืมไปเหีย แม่สมอยู่จังไงวะ ลืมไปนะ โอ้ ว่าค่ำมา โอ้ ว่า 5 โมงแล้ว โอ้ เนี่ยลักไปเสีย ไปแล้วกะฝนก็ตกแถววันนั้น อ๋อ ฝนก็ตกแล้วกะลูกเณรก็ต้องไปแหมงานนึ่ง วันนั้นมันมีสองงานเนาะ เจ้า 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 ยินดีเน่อ แม่สมเน่อ เจ้า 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 ยินดีแม่สมเน่อ สาธุ แม่ แม่สม ครับ แม่จัน แม่สม กดวางเครื่องจิ้มครับ แม่จันสม มณีจักร แน่ นี่กะ แม่ปราณี แม่ปราณี มม มีไหนฮะ แม่ปราณี มีไหนฮะ มม แม่มาวขี้เหล็กเน่อ แม่จันสมมาละ แล้วก็ใผแถมแน่ แม่ปราณี ป้อน้อยบุญปัน มโนคร นี่ก็หายแซบเน่อ ครับเลย เจริญปอน เจ้า กราบไหว้สาเจ้า โอ้ หายไปไหนฮะ โอ้ ฟังตลอดนะเจ้า ป่อยมันโทรเข้าหาว่าอย่างนี้เนาะ ก็หายไปเมินแล้วเนี่ย ป้อมได้ยินเสียงพ่องแน่ พอดีมันใกล้จะถึง 12 เป็งแล้ว เลยจี้มาเหียหน่อย จี้เหียหน่อยเนาะ กะจี้มันเดือน 12 จะออกละ น่า เลย กะจี้มาเหียหน่อย อัน ไอ้แม่เขาตวยเนาะ ตุ้มปงนะ ครับ บ่ได้ติดต่อหาเลย ครับ ก็น่ากะว่า โอ้ ปี้เฮาไปไหนอี้เนาะ อยู่เจ้า อยู่ ฟังอยู่ ฟังอยู่ตลอดอะ คือเปิ้นโทรไปหาพ่อ เปิ้นจะเอ่ยหาเฮาอะอี้ เฮ้อ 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 เจ้า หื้อกำลังใจ๋แม่แอ๋วเน่อ ครับ ยินดีโยมปี้เน่อ เจ้า ครับ โยมปี้จันทรป่ามี มาละ กดวางหื้อจิ่มครับ ลูกสาวป้อหมอ เออ เนาะ เจริญปอน แม่เพนมาแล้ว คนสู้ชีวิต ฮะ เออ เดี๋ยว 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 ชัดเจนดีเด้อ ชัดเจนเนาะ เจ้า ถามก็จะดีเด้อ กำลังใจ๋เด้อ กำลังใจ๋เนาะ เจ้า เดินทางปลอดภัยเด้อ ครับ ขอบคุณแม่เพน คนสู้ชีวิต ไม่มีลิมิต ชีวิตเกินหมื่น คนสู้ชีวิต เจริญปอน โอ้ อันนี้นะ แน่นอน แม่สีทร เปรมจิต เกือบบ่ตันรถ เกือบบ่ตันรถ ตันอยู่ จ๊ะ บ่ตันก็ตึงจะแป๋งตี้หื้อ บ่เป๋นหยัง เจ้า หื้อกำลังใจ๋แม่ลูกเณร อ๋อ ยินดีเน่อ ก็หื้อกำลังใจ๋แม่ตวยนะ เจ้า โอ้โห ครับ ครับ แม่สีทร เปรมจิต นี่ก็ โอ้ เนาะ หนองบัวไชยปราการ แหม เสียงเปิ้นเป๋นเอกลักษณ์ของเปิ้น 9318 เจริญปอน ขณะนี้เป็นเวลา 16 นาฬิกา 52 นาที จากตังใด แม่น้อยบ้านตาดโฮก ตำบลดงฝาย อำเภอเมืองลำปางเจ้า โอ้ ลำปาง มาแล้วเน่อ แต่มันรายก๋านมันบ่เหมือนเมื่อคืนน่ะแม่นะ ฮะ รายก๋านมันบ่เหมือนเมื่อคืนเน่อ เมื่อคืนนี่ เออ จังมันเต๊อะ ได้ฟังเสียงแล้วก็ดีแล้ว เออ ได้ฟัง โอ้ เหลียวละ ได้ฟัง เออ แม่เป๋นก๋ำลังใจ๋เด้อ ก๋ำลังใจ๋เหมือนกั๋นนะแม่เนาะ เจ้า เออ อี่แม่ก็อยู่ดีมีสุขเน่อแม่เน่อ เจ้า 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 เออ แม่น้อยบ้านตาดโฮก เออ วันนั้น วาง กดวางหื้อจิ่ม ใผได้ก็ไปฮ่วมกั๋นเน่อ ถ้างานสลากนะ งานสลากกะพัดเน่อ เออ กดวางหื้อจิ่มครับแม่น้อย เฮาก็ว่าจะไปเหมือนกั๋นนะ ไปเซาะขออ้อยหื้อกวาง เจริญปอน อ๋อ โทรตั้งหลายรอบแล้วเด้อ กราบไหว้สาเจ้า จ๋ารย์เณรลับ ฟังอยู่เน่อเจ้า จากตัง แม่สมศรี แม่สมศรี บ้านนันทาราม เออ แม่สมศรีนันทาราม มาแล้วเน่อ ก๋ำลังใจ๋หื้อเน่อเจ้า ก๋ำลังใจ๋เนาะ ครับ แม่สมศรีนี่เปิ้นก็เป๋นศรัทธาของหลวงพ่อใหม่เนาะ เออ หลวงพ่อใหม่ กดวางหื้อจิ่มครับ วัดนันทาราม สาย แต่สายสุดท้ายนะครับ เจริญปอน เจริญปอน สายสุดท้าย โอ้ แม่เลี้ยงใจ๋บุญ แม่เฮามาละ แม่เฮามาละ แม่เลี้ยงใจ๋บุญ แม่ ฟังตลอด แต่ก็ยังไม่ผ่องนะจ๊ะ เออ บ่เป๋นหยังอะ อี่แม่เหย คนก่อนๆ เนาะ ไปตางใดเปิ้นเตียวเป๋นเดือนเป๋นเดือนเนาะ น่ะกะ ลัดป่าฝ่าดง เสือหนี หนีโซๆ เลยเนาะ น่ะ ชัดเจนดีเนาะลุงเณร ครับ วันตี้ 16 ไปจิ่มสลากก่อ ก็นะ เออ เฮาผ่อรถผ่อรางก่อนเน่อแม่ ครับ ถ้ารถราง ถ้าอย่างใดก็ เออ ถ้าว่ามีโอกาสก็จะเข้าไปอยู่เน่อแม่เน่อ เจ้า ครับ ครับ ยินดีแม่เน่อ เจ้า ไหว้สา ครับ เจ้า ครับ แม่จันเรือนใส นี่ โอ้ สายสุดท้าย สุดท้ายแต๊ๆ เน่อ เจริญปอน เออ เปิ้นหลุดไปละ เออ อี่แม่หลุดไปเหีย เออ อี่แม่ใก้ป้อมหัวเน่อ ศรัทธาญาติโยมก็ อันนี้ก็หมดแล้วเน่อ อาตมาบ่ฮับใผแล้วนะ เพราะว่าเวลามันไล่ก้นมา มันใจ้หยังอะ เมื่อเวลาไล่ก้น เฮาก็จะไล่ตั๋วเก่าเฮาเหมือนกั๋น โดยเฉพาะความแก่ความเฒ่าเนาะ เจ็บหั้นปวดนี่นะ มันไล่เฮาอยู่ตลอดเวลานี่แม่เหย ความเจ็บความปวดก็ไล่เฮามา ขนาดตี้นั่งอู้นี่นะ ใผบ่ฮู้กับใผเน่อ มันเป๋นเน็ตซ่าซ่าๆ ไอ้แม่ มันไล่หื้อเฮา มันบางเตื้อก็ยังปู๋ต๋ายนี่ เออ เจ๋ๆ มันหยัง บางเตื้อก็ยังปู๋ต๋ายนี่แม่เหย บางเตื้อก็ มันตึงมีหั้นนะ เป๋นเหน็บออกหั้นออกนี่ ใก้ตี้นะแกละจ๊ะ เนาะ เออ ใก้ตี้อะหยังครับ ถ้าเฮาต๋ายไปก็ใผจะมาเล่าธรรมหื้อศรัทธาญาติโยมแหมหมอ เออ เขาก็ว่าฟั่งเต๊อะนะ ก็ของนี้มันห้ามกั๋นบ่ได้ มันเถิงเวลา อี่แม่เหย ถ้ามันเถิงเวลามันก็ปล่อย ชีวิตไม่สิ้นก็ดิ้น ชีวิตไม่ดิ้นก็สิ้น เนาะ ศรัทธาญาติโยมสาธุชนตังหลาย มันอึ้งอะ จะไปว่า จะไปเอาออก จะไปว่า อันนี้ศรัทธาญาติโยมก็ เนี่ย พิจารณาต๋ามสังขารเฮา อย่างตึงวันนี่นะ อาตมาเอาเบาหวานเนี่ยมาเป๋นกรรมฐาน มันมีขึ้นกับลง หายใจ๋เข้าขึ้น หายใจ๋ออกลง อาตมาเอาเอี้ยหรอ ตึงวันนี้นะ โรคเบาหวานนี่ บ่ขึ้นก็ลงอะ ถ้าขึ้นก็หมอด่า ถ้าลงก็หมอชมอะ แต๊ๆ เลยนะ ถ้าขึ้นนี่หมอด่าเฮา ไปฉันหยังมา ก็เฮาจะไปฮู้จะใดว่าเฮาฉันหยังมา เออ เวลาลงนี่ โธ่ ท่าน โอ้ เกรดได้ดีมาก น้ำตาลดีมากค่ะ ขอบคุณค่ะ เวลาว่า เนี่ยหยังนะ ด่าเฮา ศรัทธาญาติโยมเหย หมอกเฮาเป๋นน้องเขานี่ เออ โอ้ ก็ได้จะกิ๋นเวลาของท่านผู้กองไปนัก เอาละเน่อ อาตมาก็คงจะลาศรัทธาญาติโยมไว้ตรงนี้ อังคารหน้าก้อยปะกั๋นแหมใหม่เน่อ อังคารนี้ กำอันใดตี้อาตมาว่าไปแล้วมันอาจจะบ่ถูกอกบ่ถูกใจ๋ศรัทธาญาติโยม มันอย่างใดก็ขอสุมาอภัยเน่อเนาะ ขอสุมาอภัยต่อครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้า ป้อน้อยป้อหนาน บัณฑิตนักปราชญ์ผู้ฮู้ ยกโต้ษยกต๋าหื้อกั๋นเน่อ จบจากรายก๋านอาตมาภาพก็จะเป๋นรายก๋านของท่านผู้กองชัยพร พิมพ์สมุทร เดี๋ยวเปิ้นจะมาอู้เรื่องอะหยัง เดี๋ยวศรัทธาญาติโยมถ้าฟังเน่อ อาตมาก็คงวาดวางลงตะอี้ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง